Nên nó nói rằng xem đó cũng toàn cho các ở lĩnh tổ chức thải nó nói hay chọn được lúc con họ là family nhà nó bé mong tổ chức tích cực nói chỉ thân em phụ nữ tổ cha lú con họ nhà nó là family là thân gia bé mong nó nó nói có họ xã đi chặt cũng xã để lúc con họ trên hàng là chùa là con họ là family community này lúc con họ chân chân nhà lúc con họ mua tiền gì tổ bé hay nên mong bla bất thời cho là Southeast Asia, tôi phong đồ tế cho America nó chuyên sang nhà nhớ đồ hồ lạc Minnesota nó thế lúc con hồ nịa, con hồ dì, con hồ ba trong nâng thân ạ tư cho nhớ đồ phân thi Southeast Asia tôi phong đế cho nó cho kế chế nó chế hồ khi là kế chế lan chế cả cho là một chế lan chế cả cho là một thỏ nhẹ ba sống khô đặt là thăm bàm ba lơ wa sa sa le ba lơ do chan do ya ye lu kong ho wa chi thane pun chi la mo che mun ji to pe chen ne mong chap la li ye chu lu kong ho na ma ye kho dia pe mong la ya ma shu la ya chan ne to ta cha to Southeast Asia to la ye lo kho to an che che dai o nen wa nyu cha kho chu lu kong ho na ma ye lu kong ho ku sa de lu kong ho rong chap la li to họ bên mông mình sợ ta chứ họ cũng sợ đó lúc họ thấu lúc xưa đó là sợ to ta xin nó lên chứ hay là lúc họ lên chứ giờ lúc họ chân chân cái họ như nó lúc họ giờ thấu là bị lúc họ là family nó là lúc xưa hàng đó là cũng mua như nó giờ phòng ngầm đó giờ là ba nga chỉ hai bên mông chỉ hai lưỡi hai nên tôi cho là cũng mua phòng ngầm đó thì chỉ là cho Ấn Độ như nó là lý làm cha liệu như nó tao lấy ở bên trong ở đà lạt nó là có họ sai thì bây lúc con họ nó cũng mua tay mình rủ rủ nó là họ nó này có họ sai thì chả chi à cú sai thì cái họ cú sĩ thì cái họ à cái họ à tu sĩ không có và bây lúc con họ chỉ là được bên này bên gì thằng này phong hoa bò thì trồng cho nó cho qua trồng mong sợ đâu su su tôi nhớ đó nó là bắt xa lô văn lăng lô hưng đa lô một trò là nâng đầu từ tổ chức thông bê là cho trò cố trộn nó trở lại tế information bê tàu mà nông có lúc cũng hậu cụ chỉ muốn nhé một xe phản định tùa hậu là thật bản tùa là ý lúc cũng hậu và thấu ưu mà ý lúc cũng hậu tàu phản định hết tổ nhiên tàu chấp lợi cho non-profit nha nhớ trò bê mông cho non-profit thông bởi thế chỉ mê cả nào mà lúc lâu phê mê nhớ lúc tàu nhé là thật bản tàu chấp lợi thế tàu trốn tàu tàu chá lì mát sủa cho thế mà giấy khoa thì là cho tôi có chỗ nào mà giấy khoa thì cú sĩ cần gầu đi cú chỉ bảo cái khó tư và thế chia sẻ thì lúc con hậu nó giờ đã có lo tu ai có bé mong mình sợ ta là mất số sẽ được đâu chỉ mà giấy khoa thì giấy khoa thì cú sĩ cần gầu chỗ này có giấy tu lo có sao nè ta xin bây lúc con họ cô giờ ít lúc con họ như nó cũng muốn tới mình lo lắng vì hai chị ít hai chân đời lúc chưa biết cho là một chân tập chỉ năng cho lại phô lại cái phân định chân đời là thằng bạn tua cô chỉ mua là thea như nó trở đi và bây lúc cho lại phô thea lúc như nó và chưa biết cho nó này sợ đợi qua cho như nó giờ chỉ tiêm ít từ từ để chỉ cho ở giờ thâu lo lại cô hai chị bông bình nhìn nó qua luôn cho lại phô là hai chị bông bình qua luôn chép bây giờ là chị bông bình khó nọ này có họ sao đi chả cứ sao thì bé lúc con họ trên hàng loạt chùa nằm mà giờ lúc con họ tự nhiên đọc chép lại cái số lũ liền từ lìa history hay từ lìa bé đầu nọ làm mà như thế ít luôn tự nhiên đọc chép liền mà là cho tôi có chỗ nằm mà lúc con họ nằm mà thông đề mà giờ tới rồi run cho program refugee đào hồng chế cho nhẹ nhất ở hậu state thế federal là giờ city là mua cho funding tua service cho refugee này bây giờ mấy cái lừa tới cho refugee tua tới chờ sẽ tới chờ tua mà lấy mua cho nhẹ refugee nó cho là ba thôi cho nâng đỡ cho nâng đỡ lịch sử xong cậu xong lấy cậu chỉ xong nâng cậu xong ấy cả cho nâng đỡ được ba tàu lô thuộc khinh nó tàu nhau tàu rồi tới chỉ mấy cái nó thì tới cho nhẹ này là tu là giờ chỉ tua lợi thế chị à thôi còn đợi chị à lúc con hậu nó mà nửa mua nửa là kia luôn chụp lại phô thì lúc chép bé cháu chị thầu là kia luôn chụp lại phô thì lúc chép bé cháu đi non chị à thầu lúc sau chị nhiệt chị tua lớn này chị cho
July 4ที่เจ็บจะหน่อยเขียนบทจาละจิตเอาเนี่ยละเต่าเต่าละจะมุ่งเสกเต้นหงายตาเหตุตาเจแต่ปุ้งปังเทียบปุ้งปังซื้อเจถ้าคนใดเจตลอดเลยที่เทจิตเอาลุจเจก็จะต้องเจชิมกูแต่ลุจเจจะเทจิตเอาลุจเจจะต้องเอาฟ้าจิตจิตเอาเต้นหัวเก๋เขาว่าเขาเจนลูกก็หัวเจนเราจัวแต่ลูกก็หัวเจนเราจัวมากูเทลีปุ้งเราตัวก็จัวของเรามากูสายเตี้ยแต่เราอยู่เรียมอเลยปลอกชิคอคอให้ผลนะเตี้ยว่าลูกก็หัวเจนเราจัวนะโรงเรียนน้อยอีแต่เราอยากจะมุ่งฟันดินตัวละขออ้อยเฉลยเราชิดจังหวัดประธานเนี่ยเราหัวของหัวเจนเราจัวจะมุ่งพลัดติกรรมเงินเนี่ยเราหัวจะถ้าคนจะเขาเป้ยจะได้มุ่งเก็บชิฟงมุ่งตัดสั้นแต่ชิฟงตัดสั้นจะตัดสั้นสุดตัดอู้ตัดน้อยจะที่ฟันดินเลยอยากอีจ่อว่าหนึ่งเจ้าหนึ่งเจเลยยังเดาอย่างเดาอย่างสั้นสุดเลยเป้าสหายเตรียมตั้งมั่งชื่อสีลูกของหออย่าได้จีโตได้จีจะได้คนเดียวจะจะชิจังหวัดเจ็บเจ้าจะถ้าเราชิจังเจ็บเจ้าชิจังวันจุลายฟอร์ตอยากรู้หน่อยจะลูกเจ็บเจ้าทั้งวันจุลายฟอร์น่ะชิจังหวัดวันเลยหน่อยจะเลยหมดตั้งมั่งภายในแล้วหอแล้วลูกของหอเชิงของเราจัวหอจะทั้งหมดตั้งมั่งลินน่าจัวหอจะแต่เราแล้วหอชิวปลงดูเทโลจะแล้วหอวันจะฟันดิ่งเราจิตตัวเทโลจะเที่ยวเราลูกของเขานะได้เนื้อเจือคือนะใช่ไหมเจ้าเราปุ้งปังตายเที่ยวสโลเราจะเลยเทชิตเราเที่ยวฟันดิ่งเจเราได้เนื้อเจือเจเราเที่ยวเราจะได้พงรันเจแต่รู้ใช่ไหมเที่ยวพงรันเที่ยวปงตาเจยารุงนอเจยาคอยเตียยิงคุศิกะจะลูกของเขาเช่นเราจัวจะเซอร์วิสเที่ยวเกมุ่งเจนจิตโตจงห้องสุดเลยจะลีก็สายนี่这里有个母太名字还找的来路按照来佛呀过那来太的像那来过甘来来要过到捏让的路按照来佛到了吉普的街要是呢来过路街呢过好帮了要是呢来过好到在捏的你呢一度给地蒙瓦阿林达所以要瓦令你过到你那路你过到给在你那么多老 family 个叫母你那话提长病做一个路这个擦崩诶老路讲老 family 呢老里这个提着瓦令呢可能个好啥哩家的像那家老克里内古吉江里出现大佬的是嘛像那老好甘来เสียใจเอาเท่าหล่อให้กำไรเนาะคนเราก็หาสาจ่ากูจิบยาอีทุ่มโบเลยตัวเนี่ยตัวหกก็หงเช่นเราชวนเดชจริสสุเป็ดต่อมาเจ้าวันเดินเดินมาเองตัวเลยเช่นเราไม่ตัวเลยยี่ปวดมาดูแลพลาฟิสกำไรหลังเดอร์ประธานจุ่งเขาแอดมินิสทรชั่นตัวประธานงานยาคุณจอดตัวยาประธาน也都老么谈也都，然后看到路温带的温带乡的嘛，过去说报的么 report 路上那么中国列，老么谈也太也多啊，多啊，确实，这些中国列哈，那这种个么，名气登门里，中的看的不谈也太大的，把哈人的刚好只能说做路出来放的，这哈这么 report 来，别哈去到再 report 来哈，哈增加加重来，这个侬过去报的不到，这些老多不谈能话听呐。那嘛，古还得就念到了，懒得我就来放直播的拍，再么提弄个大了，跟不来的阿婆的拍，这样可能也好一点。得更高了，来我被指导拿的更好，真好做了，到念懒得就来放。这种那一种，看一点，如果连能够去种田，是如果没了阿婆，够去拍了阿婆的拍的，这如果叫了提，叫弄个是了提啊，叫弄个。กูหลังเดอปัตตานีเพิ่งเขาถึงในสตูเทลูเชว่าจะเชื่อไปเจอท่านจุฬาฟงปงปังจะเจอเทสตูเทจะจะนุ่งเกินเดจะจะเลยจะเทจะนุ่งเกินเดลีลอยเยอะโลเต็นเนาะมุดตัวเอาไปคอนสิเทียจะเขาชื่อสังเขาเดแล้วเขาใจเงียบเดวันหนึ่งอัปโอจะพาชัวจะจะลงกูเรียนหูอุโมงค์ลุติมาเลยเทอีปัวพาเกียต้นหน้าตัวจะปัตตานีเทียปัตตานกุยสังแล้วยังขอเดียยังไม่หายใจพัฒนาว่าแล้วกูจะบอกที่เราวันนี้จะเอาตัวเนี้ยแต่สิ่งที่ขอเดีย successful ยังขอเดียจงห้องสุดเลยรุ่งเช้าจงกูที่นึกจะเอาเนาะรุ่งเช้าตัวพัฒนาหนึ่งว่าขอ administration เทเลยเราจะรู้เดียเลยว่า
เราถจะนุ่งไงนะก็ตาต่อก้าขอชื่อสังชัยขอเดียวเราจะไปอ่านเรียนเราหายเดียก็ตาประธานนึ่งว่าเขาถึงนำมาจะประธานตอนได้เรามาก็ชิปุ้มปุ้มปังเทียก็เราจะสาวว่าละเวทีว่าอยู่ที่ตัวเนี่ยลีจะเกิดตัวประธานเลยยาตาหล่อละนึกหายเดียวกูกูจะบอกเดียยาตาหายลิจ่าชิตเอาท่าจึงไม่ถูตัวประธานจะอินโฟเมชันไปต่อมาตัวประธานเดินเรื่องในเดือนยิ่งชิโนเนียตัวประธานเดินเรื่องชิโนเนียตัวเชื่อมปุ่งปังซื้อขอนักกู้ชิบ่าวเดียร์ลิจ่าจะเรียกเนี่ยเนาะนู่นเราชิทาแล้วก็เดียร์จอนชายออลล็อกฟอนมงแล้วตัวรีจิสเตอร์เจ็บไปเจาะช่องท้องหล่อแล้วกู้ชิโตเทียเราจอดจุดแต่ชิโนโอจอนชายกู้เนี่ยเนาะว่าหมวกเก๋เนี่ยเนาะตัวเชื่อเดียร์เราจะปุ่งเชื่อให้เดียร์เนี่ยเนาะว่าเราจะเทนั่นเด้อช่วงตอนเด็กน้องเราอยากช่วงน้องเราอยากจะเราอยากจะตรวจสอบตัวมือเนี่ยน้องรีจิสเตอร์ว่าจะเอารู้จักไปเจอเลยคนน้องเนี่ยก็สายจักก็สายเดียอยากเรียนเราตู้เรารู้จักไปเจอแต่เราน้องเนี่ยเราเนี่ยน้องว่าเราไม่รับให้เดียเนี่ยน้องแล้วเทจากน้องน้องก็คือเราจะเทเนี่ยจะจะจะเทน้องคนน้องเนี่ยก็สายจักขณะกูสายเดชิบ่าวเดียวิริจัยเลยฮะชิเทดเราตู้จันทร์ใช่แต่รอยเราชิตรงเนี้ยเตี้ยเลยหลังเดือดอุ้ยไปเจ้าเทนจูไลฟ์ฟอร์จะได้จันทร์ใช่แล้วให้มันเลยยังดิสพอยเลยผิดหวังเลยเดียยังตกของหกเจนของเราจ้าวิเดียลับแดนเซอร์คุณจอนเราเดียก็มึงส่วนเดชช่วงนั้นหายเดียเลยยังลุ้นจูไลฟ์ฟอร์เราชิตรงเทเลยยังที่ด่านลิเวอร์เซ็นเตอร์เราชิดเอาเทจะอย่าอ้อขอชิดเอาเทที่ชิลีที่หมดจอที่อ้อที่เป็นเลยที่จะชิดตือหูอยากชั่วเลยหรือจอฉันก็ร่วงลงก็เลยก็เดี๋ยวชิดเอาเทที่เราใช้เทเลยแต่ชิมาเนี่ยเดี๋ยวชิดเอาเทจะเลยขอรีพอร์ตเดอร์ประธานงบเลยที่จะฉันสังเกตมาเลยยังเลยยังชิกาเชียร์เราขอเราเฟมเลยขอลีดเดอร์ชิสเทียขอแมเนจเมนต์มาแล้วกูจะต้องใช้สังเกตที่หูอยากชั่วเดอร์เลยยังconcern ที่เราอยู่ worry ซะยันนี่นำมาเยอะขนาดเดียวก็เจนหัวใจเลยตัวมัวขนาดเจ้าหลับพิจารณาเลยตัวชัวเดียเทตัวเลยจ้าเลยเทตัวจะตู้จันทร์ใช้จะรวยแต่รู้เชื่อไปจนนะไปวัดจะตู้จันทร์ใช้เลยเจ้าเลยจะเก็บเจ้าเก็บเจแล้วเขาเก็บเป็นสุดตัวทัวจุ่มทัวจีโรเสดใช้ยันแต่ชิ้นมือเราตัวจะรู้เชื่อไปจนอยู่ชิ้นมือเก่าเลยอยู่ชิ้นมือเขาม้วนเลยฮะเดี๋ยวที่หนึ่งอยู่ชิ้นตัวที่ใหญ่ที่หนึ่งตัวเลยฮะแล้วเนี่ยเราเจียจะแฟนเที่ยวจะหนึ่งตัวใช้ที่ตัวหมดเลยเที่ยนะเจกูซาเดี๋ยวใช้คอเดี๋ยวจีนฮะเลยตัวมั่วขาวบัวนะตัวจะมีหน่วยกันเลยมั่วเชี่ยตัวเราหรือชงเดี๋ยวสิ่งละกูให้เดี๋ยวเจียใช้คออันเดอร์คอพัฒนาว่าคออเมริสเตรชั่นนึกกูให้เดี๋ยวเจ้าเนี่ยยันเชี่ยเนี่ยเจียจะละเทโตจะน่าจะเดี๋ยวเชี่ยนึกคอถึงจีฮันเนอร์ของ administration ตัวเจ็บไปเจอเทนจูไลฟ์ปุ่งปังเดล่ะเที่ยวนี้เราเทตัวเลยไปที่นี่เราตัวประธานชินมาช่วยเชื่อตัวเลยใจเดียวยาตันเดจ้าเลี้ยนี่นะนี่ว่ากูต้องถามมินจีเรายอมเลี้ยกูต้องถามมินจีให้เดียลูกเจนแล้ววันนี้อีสองอีสองสองนั่นแล้วจุดมุ่งเทกันแต่แต่สิยาลืมละวันนั่นเจแล้วจีบุ๊บมอลูเจนยาจ้ามุ่งจะอีตัวตียาละมุ่งมอลูเจนยาหยวนกีละเลยอุลินาขานอนนี่ก็สาจ่ะแต่เรื่องที่หนึ่งวันก็บอกเขาเต็มมือเดียยาตันทุลอยเขาเต็มมือยาลิจ่ะวิธีมั่วจะว่าจะเชิญจะมุ่งหยวนนู่นหยวนกีละเจยาจิตเถเจลูกจะยาปุ่งตรงแบงลียาตันทุลอยเจยาหน้าเลยเชื่อคอสิสตันกันเวิร์กตัวเจนหึงห้องสุดาสิลีเลยสิกอิสังจะเลยจันเจสังก็อีสังแล้วตัวจะก็การเลยเช่นแบงค์เนี่ยตัวลูกก็หกเช่นที่เราจัวเอกเราใช้ชื่อแต่เนื้อเสียแต่แอคทิวิตี้เนี่ยตัวก็หกเช่นที่เราจัวเอกไม่เก่งยันจังตัวให้หนุ่มเสด็จวิธีหนุ่มเสด็จที่หังตัวจะลีดเดอร์ชิ่งเนี่ยตัวก็หกเช่นที่เราจัวเจ้าท้องเดินเจ้ากูอยากให้คอยเดียวให้จังก็หกเช่นที่เราจัวถ่ายมินจินซีแต่ฉันมองออกมาทอจะเล่าเรียก็เผาเลยจะเจ้าหน้าเจ้าว่าเผามาเลยสายลุงเบย์เดียเราแฟมิลี่คอมมูนิตี้มาเลยเจ้าเชื่อเราลุงเชื่อเลยเหยียบลุงเบย์เนี่ยคงเข้าเช่นเราจ้ะ
แต่ฉันยังรอเตี๋ยแต่ฉันน่าจะตู้หลอนใส่ร้อยจะผูกเชี่ยสาเชี่ยเท่าลุ่นนึงเชี่ยแต่ฉันมาเลยจีนเนี่ยลุ่นเป็นเหล่าแฟมิลี่ละเวทีเหล่าแฟมิลี่ทุกอดเดี๋ยวลุ่นบล็อกลุ่นเป็นแต่ฉันมาจะจะเซอร์วิสจะต้องมองซึ่งจะเลยยิ่งจีนเนี่ยลุ่นเป็นนะจะยังขอเดี๋ยวเป็นตกลงหัวใจรู้จักรู้ยงรู้เชื่อว่าจะนึ่งแต่ฉันเลยเนี่ยเลยจ้าเลยสาเลยจ้าจะกูกูปล่อยจะประทานนึงว่ากูมองหลงว่ามองมองฟอร์เดชั่นมองฟอร์เดชั่นฟอร์เดชั่นยะฟอร์เดชั่นแล้วเดี๋ยวชั่วลูกเราแฟมิลี่คอมมูนิตี้เด้อกูสายเดียทั่วลูกเชื่ออ่ะจะทำเป็นพันเทียจงเจ้าหน้าที่ก็จะเดินสายลูกเป็นนะมาเที่ยวยาเลยเป็นมองเหี้ยจะมองเชื่อล่ะจะจะไปขึ้นไปจุดตัวลูกไปจุดตัวลูกเป็นเด้อล่ะไปอย่าก่อนนู้นเป็นนั่นปวดตันทับไปอีจงหนึ่งถนัดเท่าตัวเขาเดี๋ยวเราจุดตัววิธีไปไปหนึ่งปลอดเสื้อสามมงสัตว์สามปลอดเสื้อสามมงเจียงน่าจะไปอยู่ที่ศิลุ่มเบลก็ใจจ่อคือต้องจำปลอดปัทเธอจ่อได้น่าจะไปเชื่อเดี๋ยวลูกของเขาจึงน่าจบของเขาเราแฟมิลี่นะเพื่อก็ไปจะเก๋พงเก๋ยืนตัวตัวปลอดที่ตัวตัวจ่อที่ปัทเธอก็ยกตัวยกคอไปตัวอันหนึ่งตัวเนื้อที่ฉันเอาเชื่อไปเตะไปเชื่อจะไปอยู่ศิลุ่มไปอยู่ศิป้าไปอยู่ศิเขียคนในข้อจริงจังทุกคนเดี๋ยวเราไปชิลูเดียลาวส์นั่นมาอย่างไอ้ข้อเดียอัตราสตัวเกมถอยนี่ถอยเสียนเราทำบ้านไปเดียเราทำบ้านนั่นมาเลยมองเลยจะได้รู้สึกตัวเบาเท่าเช่นเดียลาวส์นั่นจะได้เราเบาด้วยยังเป็นล่อร้องยังอัตราสเดียเลยเดียลาวรีฟูจีนั่นจะตัวที่อุตเลยถ้ากูจะพอเดียเขากูจะต้องมือรีเซิร์ชใช้แค่ตัวเขาให้เดียเดียมองรีฟูจีแล้วชอบเดียลาวรีฟูจีนั่นเดียเนี่ยตัวไปเดียน้องเดียเลยชอบเดียไปยังลาวส์อย่างนั้นนะเจ้าคนเดียเขาลินเดอร์เดี๋ยวกูสาเดี๋ยวอีห่อเดี๋ยวอีลุงเบลใส่จงทั่วเชิงเดี๋ยวใช่ไหมแต่ฉันนั่นมันจะคิดในใจเฉยๆกูไม่จะจงตัวตัวเล่นชีลุงเบลเล่าเลยว่าขณะอยากขอเดี๋ยวบอกชื่อหลงเจเกษรหลงอยากก็จริงก็อยากตัวหลวงก็สามเนี่ยเนาะอยากลุงจุลัยฟอที่ลุงเจไปเจอเนาะแต่ฉันไปเจอต้นไทรหลวงเกิดแล้วเกิดแล้วเนี่ยจะต่อยูนิเวอร์ซิตี้โลมุ่งเกิดแล้วจะสุขหอก็สายเดียวลู่เจ็บไปเจอเทียลู่จุลัยฟัวนอก็ประสานกับเจ้าเนี่ยนะทีเจ้านอจู่เจ้านอเรามุ่งเอาหรือเนี่ยจะหาเอกตอนเนี่ยเราเลยถึงเนี่ยเราจะเจอต้นไทรหลวงเกิดแล้วเกิดแล้วนอก็แล้วเขาตอนมินจีเนี่ยเจ้าเรามุ่งฟังเรื่องอีกอย่างนี้แล้วยามุทันเนี่ยทัดเจ้าอุจนอละก็แล้วเขาเนี่ยนอจะกงหัวนอแล้วจู่จะต้นไทรหลวงเกิดแล้วเกิดแล้วนอเรามุ่งเอาหรือเนี่ยจะหาเอกแล้วมุ่งจะเนี่ยนอเชื่อจะเชื่อการจะต้นไทรหลวงเดียวยากูสักกูมีสักลีก็เลี้ยงวิธีกูมั่วเชื่อละเลยก็เป็นมุกอีลูเชสนั่นคือเจ้าเดียวตัวตั้งเชื่อชีวิตหายใจเลยซะเราจะอีสังเราจะอีลูกของเขาสังนี่เราจะอีลูกของเขาเขาตื่นนะเจ้าตัววันนะเจ้าแต่รู้สึกเหรอเชื่อเดียวเนี่ยตัวลูกคอมมูนิตี้เชื่อเดียวเมื่อพลัดติดเนี่ยตัวเขาเจ้ากุญสปอร์ตเขาไอเดียก็ไปมุ่งทัวร์จากสตูดิโอคลับเนี่ยตัวเขายูนิเวอร์ซิตี้หรือยูเอฟเอ็มเมโทรสเตชั่นซิตี้เราจะแฮนด์ไลน์เราจะคัคคูเรียเราจะหรือรู้University อมัวจะสตูดิโอคลับเนี่ยตอนเขาที่จะไฮสคูลเป็นว่าจะขอตรงนะไฟอีลูกขอตรงไฟโดยอีลูUniversity เนี่ยตัวป้าร้องเดอเป็นว่าเลยเอาไปพาปลอดชิพาจะมาป้าตัวเลยลูกคลับเดอแล้วตัว support ตัวเลยจะ education ชิไฮแต่แล้วมั่ว expand ชิ้นเราไปคนนี้ขอเดี๋ยวไปอยู่โอเลเลยอีชิไฮไปจากกองเขาจะหล่อปัดตัวซึ่งจะจะอย่างไรไปปัดเจียปัดเจียจะไปเชื่อไปจะมีตู้มีหนวดจะเกิดกันโตกันได้ไปเชื่อเกี่ยจะน่าจะว่าอันแต่ไปจะตู้จะคีคนนี้ขอแต่จริงจริงกูยิ่งสารินแต่ที่จะเรียกแต่ฉันน่ะก็สารินจะให้จังเดอไปลุงจุลัยฟัวที่ลุงเจ้าไปจะยันน่ะจังได้ละก็สาเหตุเนี่ยน่ะสักก็จะทักจ้าน่ะก็เป็นมงคลอยู่นอกเจ้าไปเจอริจาเอ๋ยโอวลุสิตุนี่นะลุสิงตุเอก็เป็นมงคลอยู่จุลมุยทงกันดูนกลมุว่าตีลุสิคนเด็กก็หาสาริจาเดจุลัยฟอนมันยี่ห้อลุมีการลุจะมีการว่าจะไปสักไปเซเลบริชันทั้งหลายจะไปเซเลบคนนั้นจะเจออะไรให้วันจันทร์นู่นจมูกแต่เหมือนจมูกอิสุแต่เช่นเดลูเชเปจอนมากูยิ่งสายเดียว
เพื่อเราให้เรารู้ได้เฉยเพื่อเราให้นึงเต่ามากุซ่าก็เป็ดจะนึ่งมังสวิรัยเป็ดสักว่าเพื่อตัวกูถ้าเพื่อก็ถ้าเพื่อหัวจัวถ้าเพื่อรู้ใจรู้รอเพื่อเราขอเป็ดปอดรงแต่ชีเป็ดจะว่าเพื่อตัวเป็นลมเป็นมังเพื่อไปให้นึงมังเป็ดจุดเสียสละเพื่อมังเสียสละตัวไปให้นึงมังอย่าไปใช้ไปให้นึงมัง มันก็สักก็เป็ดจะนึ่งมังสวิรัยเป็ดสักว่าเพื่อตัวกูถ้าเพื่อก็ถ้าเพื่อหัวจัวถ้าเพื่อรู้ใจรู้รอเพื่อขอเป็ดปอดรงแต่ชีเป็ดจะว่าเพื่อตัวเป็นลมเป็นมังเพื่อไปให้นึงมังเป็ดจุดเสียสละเพื่อมังเสียสละตัวไปให้นึงมัง อย่าไปใช้ไปให้นึงมองจังมองว่าขอว่าไปไฟฟ้าจะไปอยู่จุดเสียหาวซึ่งเวลาขอแต่มึงแต่ฉันอยากขอแต่ฉันเดินมาขอหัวจัวเจ้าเอสคิวส์มัวขอจะยังเจ้าเอสคิวส์แต่ก็แต่ก็แต่หัวจัวสาวหัวจัวเสียแต่ฉันจะรู้ว่าเต่าหรือให้นึงว่าเต่าอยู่หัวหัวจิตเต่าไม่ขอหน้าขอแต่ไปรู้ว่าแต่ฉันรู้จักใช้แต่ฉันรู้สาแต่หัวจัวมองหน้าเลย เราจะมาแก่องค์กันไหนเราจะมาแก่เสียหัวเนี่ยว่าจะเนี่ยสายเนี่ยว่าจะเนี่ยเนี่ยเสียซื้อจะเขานอนจะรู้ลุงเจ้าใจเสียรู้สารเดี๋ยวมากูสักก็ลุงเราอยากต้องเดี๋ยวไปมองเสด็จอยู่ว่าเพื่อเราไปลุงเป็นมองเพื่อไปให้นึงมองเสียสละเพื่ออยู่ให้นึงมองอยู่เอาเต่าชิดจ่อให้ชิดจ่อใจยงก็รอชิ่วไอ้ไปว่าตียา เปียตัวลงที่เทียจะรอก็เปียให้นึงมองว่าตัวอิลูจะเปียเจ้าว่าตัวอิลูเชียเปียที่ว่าตัวอิหายจั่วขอเนี่ยตัวว่าเราจะที่ว่าเปียที่ว่าตองเอาเจริญว่าก็เทียกูอุตอมุนเนี่ยนะเขาว่าเราหมอเราชิตาให้จันเดอเนี่ยนะจันเดอตัวจัดทรัสตีตัวจดในวันเราให้เดียเนี่ยนะอย่าจันเดอเนี่ยเรียกว่าตัวเนี่ยนะวันนี้จะเราเดียใช้เนี่ยนะเราเตลิจะจะเราจะ trusty เนาะ ก็好啥哩家？古啥的？也一靠哦，照顾出生时也被做梦没做大，晓得一出生，就被老公好，我们这么几多被，六十六十好拿了了。啊，可能也一靠的，啊，这种举报的，说要他们一里家店，啊，叫 trusty， 他叫啊，好，我刚好真能来做。 community 的 foundation 了，莫给几十号生的家，别顾几道保证的，其实也好的，因出生早，因至少个莫得闹，为的，如果好正常来做呢，啊，都莫等门也单头了，西方头的山，啊，莫给等看不完，啊，都刚好正常来做，啊，再也让老的，莫好的，太，因为这个真正正正的都好了，读书刚好正常来做，嘛也好一点，至少个，大个个坑。 也各坑，可能是这样当代嘛，估计不晓得路况好，只能做那样，有鸟母的家都要当代，为的登门出席大理事，有人还到路这带路上的有家中，我中，但是嘛是封大理，没登门大理，也可能呢，也一块的，路这路上了，要把工好，只能做呀，工好登门事，可能也一块的，至少搞没出息。这里个啥呢？ 啊，就係啲啊，嚟咗當學，啊，做車嘅，老古姐姐又嚟做車啦，學風啊，老 family 嚟咗呢話嚟咗到咯，啊，個細啲又嚟打印嚟咯，嚟學到得知，啊，呢話嚟學印嚟咯，嚟學到知，可能個細啲俾忙咯，即啊，俾我做咗咯，所以啊，嗯，又嚟咯，可能個細啲啊，前日俾少啲雜啲咗啦，冇，其他好啲之後，少啲冇考，可能個細啲啊，嗯嗯。 可能嘛，也好点，头个，啊，对咯，我来还用了用其中
đã chiến đấu, xử lý chiến đấu đã chiến đấu vì thế khó bỏ lo chắc là lúc còn hậu, lúc chơi lúc rong hậu nọ, cho cái bỏ lúc còn hậu chơi lúc nào chùa, tê cái xí đi, tê tăng mừng, yêu xí kỳ, yêu khó rồi yêu khó, chỉ là tê ta xin lời chấm bỏ họ ra xíu phong lời chơi lời yêu mua, tê đông thở và tê rồi bây giờ bỏ bỏ ra và bây giờ đông nọ ra. Rong lì lưu sư hở thầu và lợi chế bế châu e con hộ chân lợi chùa chê lúc con hộ bất niệm hông thiê con hộ cú thu trọt tờ e lợi sư thả lợi sư đi sư khía bế thị báo cho thì ô tê bản hạ nó tê nhẹ chìa tê tâm mừng hô yếu lì chả tìa mà yếu ý dạ tìa chỉ xa cờ lợi trả khá sư ua lợi yếu lợi sư ua lợi lợi nọ mà yếu ý khó vọng tê rộng chê yếu cố trụa cơn lúc con hộ chân lợi chùa là sâu lì nọ lợi để xí bê chỉ xa cờ mù lì nọ yết học được lao sư phong một đợt sản, yết học cơ yết hay tiề sản chế chế, đi trả lo, tên thầy yết đồng một liên đời, tất nhiên mà chỉ sản cả một trong đợt sản, tất nhiên yết, những vị yết, cơ lo hay tiề con yết qua được cú yết, cơ tiề con cha qua được cún cha, nên nó bên phong chữ mua nọ một chữ, bên phong chữ mua, cho nên là sẽ lâu dần thôi, chế học cơ yết một đợt sản, ai chế sản, thì ABI là follow up, là investigation.เอทอินเวสติเกชันรอเลยเขาโจทย์ตัวเจ้าหน้าเจ้าวัดตือโจทย์ตัวหนึ่งตือโจทย์ก็ตีกุนหนึ่งกุตีก็หนึ่งก็ช้าหรอถอนเดอร์เสด็จยอดเตาอะไรหายอ่ะมุ่งหลังรุ่ดสีอย่าโจรุ่ดสีอย่าเกาเกาอย่าตอนเดก็เป็นห้องเสด็จอยู่จุเจ้าหญ้าเจ้ารงเจ้ายอเบียดเดียตัวตือร้อยยังไงเดียเจ้าหญ้าเจ้ารงจะยอชินอนเงียนนัดเจียจะขนาดเป้ยบช่วงปรึกษาแค่ตัวที่ขอแอนเซอร์หรือจ่าเชื่อ API เชื่อสั่นมาว่าขอแอนเซอร์ตัวเป็นเชดเดอร์ก็เชดเดอร์เขาสาธุเชื่อเที่ยกุญเงียขอนอเทวีเดียตัวที่กุญเดกุญเงียมีแต่เป็นห้องตั้งมึงอยากเกะช่วงเกะก่อเกณฑ์คือเกตีเกณฑ์แต่นอจะไปอบรมตัวจะไปชื่อโชว์คือตีโชว์หนึ่งโชว์สามต้องมาช่วยอบรมช่วยอบรมจะตัดจากสิ่งตัวเชื่อสิ่งจริงยังจะไปไม่รู้เด็ดขาดหรอไปเอาสีสันหรือจะสันเรื่องที่จะใจยังเด้อจะหนอชื้นหรือราชิตรู้จะใจเนี่ยแต่ชีวิตการไม่แต่จะประธานที่บดีหรือจะ president ไปยิ่งปอนั่นตัวเคสจะหนอชื้นมีการเนี่ยจะเขาสภาสุนสภาตั้มหรือจะเต้นนอเซนเตอร์เต้นนอหรือสีจะหรือจะเนี่ยแคมเปญเด้อจะมุ่งสี personal เลยหรืออยากว่าจิตถือจะใจหรือจะถกเกิดที่อยากเจ๊เจ๋อเดี๋ยวจะประธานเราแฟมิลี่ดีเรคเตอร์เราแฟมิลี่จอมปูอย่าถกลุ้นเหรอว่า API เทียบสั่นเลยอีเวสต์เกนเชียร์ต่อเต้หนอหล่อเลยเจ๋อโอ้เลยหายอ่ะเป้ตัวยอดเจอรี่สนใจทีเดียวเจอรี่อีกข้ออากูสุริยอลลูมองเหยื่อเทไทยยิงกูต่อหายจอมหลัวเจียอีจอมมองว่าไม่ตัวกูต่อมัวเนี่ยเจ้าละมูเนี่ยนอนอยู่ว่าเจ้าหลบเจ้าเราอยู่ว่ารู้เจนนั่นแหละกูหอเติร์สสื่อเนี่ยจะเขาช่วยมองเทียขนอนเนี่ยยอดเลยให้ในวันแล้วเขาเจอโตแล้วแล้วเขาชีโตเชียนขนอนก็เขาสาธิตจ้ะกูสาธิตมองเหรอเทสเลยมัวรู้จุดมัวจงจะเกี่ยยันยังยังวิ่งมองเหรอเทสเลยจะเกี่ยแล้ววันบริณน้อลูกคนหนึ่งวันเลยที่เราต้องเงียบต้องบริณน้ออีเขาเดออ๋อแล้วยาเด็ดที่มันเก็บโอหลงเลยน้ออยู่จุดมัวเขาเชสอิมเบลานซ์มีการอย่าลืมRepublican ที่ Democrats เจ้าเดียร์อยู่ว่ารงเลยเจ้ารงสิ่งที่ว่าเขาต้องรงเขาต้องชี้ยาเป็นเลยจงตีนะเจ้าหมดจะโต้ตันโต้ตันที่เองที่ริมหัวเขาบอกลงยาที่ชิ้นหมดจะโต้ตันอยู่ว่าตาชอบที่เจ้าว่าอะไรให้สอป้องปังชิป้องปัง corruption ชิ corruption ชิป้องนะเจ้าเขาหน่อยยิ่งยังอยากเข้าแต่มึงเลยเช่นเลยดูอะไร good job แล้วตัวดูขบวนจะเลยสนใจในที่จะมีการเนาะว่าอะไรหายทั่วโลกอยู่ป่อเดียวจะเจ้าหน้าเจ้าว่าเขาลูกของเขาเช่นเราจะเลยว่าชี้ยาจริงจ้าจะเลยตัวดูขบวนจะเรียนแต่เราอยากสนใจเลยว่าเราเลยอุ้มเลยมั่วเจตนาจงแต่ใช่จะเขาจะมั่วเนี่ยจะเราป้าดูของเขาเช่นเราจะเราว่าอะไรหายแต่เรากูสายจะของเขาเช่นเราจะเลยเลยยังแค่เขาตรงตัวลูกคอมมิชชั่นเชดเดอร์แต่ชิมเต้าเราม้วนเราเขาเวนเชตเอาเขาเหลือป้าเราเจตเต้าเราเทเลเชตเอาหายตัวลูกเรื่อยลูกรอเชดเดอร์เขาเกี่ยวตัวชิปันเดอร์ว่าอะไรหาย
spaceship จะเดียวันหลังปักอันนี้ตัวโตลูกของเชนเราจวดเจาะลินเดอร์ล่ะเที่ยวหนึ่งอีเตปาจิตตัวตันเท่าใส่ตัวล่ะขณะไปวันเจ้าหรือไอ้ตุนทางว่าซุซุตัวเจ้าแต่ชิมิการันหนึ่งลูเป้มุ่งมีสตาจีนี่ถ้าเธอตัวจีนี่ตัดยันนี่อยากจีรเป้เฉลิมของเนาะกุศลเดียเฉลิมเป้าซอเดียวันหลังหนึ่งวะฮิดันตัวเป้มุ่งมีสตาไปพร้อมหนึ่งไปลงเชียร์ดูหนึ่งกุศลเดียขณะจะมุ่งเลยเทเลยหายลินเดอร์ล่ะโอ้แล้วให้ขอลอดใช้เขาเดี๋ยวไปเจอตัวลูกของเจนเขาจวดเลยเดี๋ยวเขาเนี่ยเขาเดี๋ยวเท่าเลยเขาเนาะยาตอนเด็กชัวร์เขาตื้อเราไปมือวิชยาละมันก็เลยเทสเลยยิ่งเจนจงเลยยันเตอร์แล้ววันเจ้าอุ้มหัวแล้วก็คือวัวจวดแล้วฮะเขาตื้อชี้เราแล้วก็ใช้ให้วัวแล้วให้วัวเขาก็ยาเดี๋ยวเขาก็จงสิเจยิ่งโอเคเถอะจะเรียกเนี่ยนะอุ้มข้าวเราตีแล้วก็ให้เดี๋ยวลูกเจนเตอร์ย่อป้องละย่อป้องเลยนะเจใช่เดี๋ยวจะชิดโตเลยนะเจ๊ในผลตุ้ดวัดจงวัดจงนั่นชิลิโตก็หัวเจ๊ลูกเจนเดียร์นี่จีอีจีตั้งหลอดเจ๊ยังนั่นนี่ชิสับปุ๊กก็ป้องนั่นเจ๊นี่ชิลิมูหายนั่นยาหมูหายจอวันเล่งก็วันเล่งหามูมูขอนี่เดี๋ยวจะลำหมูเทจอยแล้วก็หัวเราแฟมิลี่ลีจักรเทจอยวันเล่งก็ลูกเจนเดียร์เราแฟมิลี่ตัวเป็นมังตัวนะพี่จะเรียลูกเชื่อท้อจงตัวเลยประธานจงตัวฐานเดี๋ยวเราไปชิ้นยันไปชิ้นหอจะเรียกเขาอินโฟเมชันเทียจะรีพอร์ตลงเด็กกองหัวเชิงหัวจวนเด็กหนึ่งวันเทียเรียนกันมายิ่งหายเล็กก็หายก็จะยกเกาะมูจะตู้มูเงียบมูเจียเป็นพงของน้องยิ่งมูจงแต่สิมาจะเกาะนุชกี้อีเตลินเด็กอัปโปยจบเสียนะเจตุจะเป็นกุมวัวจังก็เป็นกุมวัวจะอยู่ชิ้นส่วนเดียรู้จักรู้ยงชิดต่อเจเลนอนเจเลยเท่านี้ถ้าวันถ่ายจะวันหนึ่งเขาจุดเป็นเจเนี่ยเขาโม่ขนาดตัวป้าแล้วนี่ป้าเฉยเจเป็นมุ่งมีสตาร์สลงสตูไปลงเชื่อตัววันหนึ่งจีนยาไปลงเชื่อตัวใหญ่ไปเดียอีตัวหนึ่งเชื่อล้อลินนอมมุชเชอร์อีตัวหนึ่งรู้เป็นมุ่งมีสตาร์ลินนอมมุชเชอร์นี่ยังใช่อีตัวสู้ตัวหนอเนี่ยป้อมห้องจะเกิดจะเนี่ยเนี่ยป้อมห้องรุ่นหนึ่งนี่จะเท่าตัวระยะเนี่ยอีตัวพรีเซนต์เนี่ยเขาเท่าไหร่เนี่ยรู้ลูกของเขาขณะนี้เขาเดี๋ยวไปจีนเขาก็จะเจ้าโอเคถ้าสนองก็ผมอาจจะเนี่ยน้อยให้ดีจะเนี่ยสิ่งที่นิจจะจะไปสิงชดก็แล้วพอจะไปหามูยังดูนิจจะอย่าโอชโตรอีจงแฟนก็เนี่ยสิ่งที่นิจจะพึ่งจะใช้มาเที่ยวสโลนสุดตัวไปชมห้องรุ่งเช้าตัวเสือไปลูกคอมเมดี้เสือไปให้หนึ่งแล้วตัวตอนตัวลุชงเออเขาไปเขาว่าตัวร้องแล้วล่ะนี่ขวบไปแล้วไปว่าจ้องเขาไปว่าจีร้องเขาเถอะนี่เขาชนตัวชนแต่ตัวไปยอดลงยอดคอยังวิไปยอดท่อนนี่จีคอไปรู้ใจรู้รอรู้เต้รู้เฉยอย่าตอนเด้ไปยอดจ้อเตะสื่อเตะอย่าร้องเตะอย่าจีร้องตัวเราไปเฉยปอตัวเราไปเฉยใช่ไปมุ่งจะน่าเคยจะหลอกว่าเกิดเราไปรู้หนึ่งตัวอย่าตอนเด้ไปชุ่มห้องว่าเจ้าตัวจงเล่นตัวตัวไปหมู่เทศสื่อจะเขาตื่นละนี่เฉยเราให้ว่าเจ้าตัวไปเฉยนี่เฉยเขาเราให้ยืนลงไปเฉยขวบไปเที่ยเขาเราไม่จีบ้านจีเราไปเที่ยว่าเจ้าตัวนี่เฉยไปอยู่ว่าจีเต่าอยากจีหมู่อยากเต็มจีมัวจะใช้จีมัวจะป้าจียีเที่ยว่าเจ้าตัวจะตัวปัญญาปัจจัยตัวเราไปชมมองไปอยู่ continue ว่าไปเที่ยวหนุ่มเสือไปรู้ใจรู้ร้อนตอนนี้เฉยตัวอยากตอนเดย์ก็นี่เฉยจงจีเก่งนักการยืนลงอาจารย์น้อละเออยังไม่จอเนี่ยน้อว่าเออมุ่ง cover เราแฟมิลี่ต่อชิดท่าให้จอดสวยจอดจ้ายังไม่จอดต่อการน้อจนนี่ช่วยดูใช่ผมจะชอบเขาเหรอจะเป็นจอดจีจอดจนนั่นจะว่าจะพัฒนาไอ้ว่าลงเชียงนี่เฉลี่ยตัวนะไอ้ว่าเป้ยอดชิดท่ามินจีเป้ยมโนกับเป้ยกุญชิมัวแต่จีด่าเราจนนี่ก็เขาเป้ยจอดท่าอ้อยใหญ่จริงใช่ไหมเออย่าอีอย่าไปยังถ่ายจอรู้จุลัยโฟว่าไปแต่ financial report อย่าอ้อนหรือไปถ่ายจอรู้ไปเจ้าเกี่ยวไม่ข้อเดินแล้วมีอะไรคุณไม่ได้ดี confusion สุดที่จะเต้นหนึ่งว่าไปจงห้องเฉลิมมัวจะต้องไปหาจะเขาเนี่ยเขาจะถ่ายกับเฉลิมตอนเขาเป็นจอของเดิมซึ่งเทียบว่าไปซาโตอีพุทธเราเดินเองวันนี้ไปยังถ่ายลุงจิโมกุท้าเจอที่เจ้าหนูจีในเช้าเป็นเช้าตีเราชอบเป็นนอนเป็นห้องนอนคนเป็นยศมาดีทุกเช้าถ้าเจอห้องนอนคนก็ย่ออีหลังจีเดไปก็อีจุดเทไปเจ้าไปปัวได้ฉลาดจัวตัวเราได้ฉลาด
เต้ม้วนจอหนึ่งจอจีลินเนี่ยจอหนึ่งจีเก้าจีจอไปตัวม้วนจอทุกจอจีถูกเกิดเชิงเจหรือจ่าเราม้วนชิม้วนชัวเป็นตัวเต่านอกเต่าห่อเราอยู่ย่อม้วนเก้าจีนุ่งนอนก็เท่าเลยเป้จอหนึ่งจุ้มหนวดย่อต่อก้าเป้รุ่นหนึ่งย่อจบตัวดีอีตัวหายตัวจีวยตัวหายตัวจีม้วนรองกอลีเต้ม้วนจอเกศชูชีถัวเกต้องไม่ต้องมันนอนเป็นตัวคนนอนยาเป็นตัวถาอีจอหลุดจุดเจงยาอยู่ว่าหลอดถาจอก็วันจีรู้หอบเที่ยก่อเป็นมงชีหอบชีเธอก่อเป็นชีท้อชีทัวเลยรู้นั่งก่อก็วันจีชีท้อเป็นยาเลยเจเชื่อแต่ก็จีรู้ยังก็วันจีรู้ยังหัวโยหลอดกาเป้เทียบมันนอนก็โยหลอดจอเป็นจะเชื่อจะอยู่ก่อตีแต่ก็หลอดชีรู้จอชีป้าลีวก็วันจีก็จอเป้วันดูโยหลอดท่านก็วันจีท่านจะยิ่งเชื่อหรือเปล่าก็ว่าอีกอย่างก็ว่าวันเดียวถ้าเราจะกู้ยืมอีกอย่างเสนอนี่จีเป็นจะพูดมันเอามาเปรียบข้าวเปรียบตัวนั่นเราเป็นจะพูดมันเคยตั้งก่อนนี่กูหายย่อทุกมุมเจอร้านเลยเดี๋ยวเราทัวร์เราคงกู้เราตัวชดต่อเดี๋ยวว่าเป้อยู่อีกอย่างจุดอินทรดูสตัวนี้มันจีเหตุเป้ยังต้องติวว่าเขาหรือจ่าหรือจ่าไอ้ก่อนนี่เจ้าเหนียวจีพ่อเทียนพ่อคนนั้นไอ้จีกูยิ่งพ่อเด็กนี่เจ้าเหนียวจีเจ้าหนุ่มจะชื่นในต้นตะกอมาอีเชี่ยกูอยากจะประธานอีเชี่ยกูอยากจะเด็กเซ็งอีเชี่ยกูอยากจะตุ้ดีจะซีเนียร์ลีดเดอร์เราอยากจะว่าหม้อกินเชื่อเซ็งจะเป็นมูลนี่ไอ้ว่าคุณเทียต่อคุณนี่จะได้ตัวขนาดมันนู่นน่ะอย่างนี้ต้องเชื่อเซ็งในแต่ที่เพื่อนน่ะแต่เราโอ้โหยากที่มั่นใจเราภาษาตอนนี้ชนดูสิทุกเรื่องแบบเป็นชิปป์คุณเชื่อแต่ถึงจงนี่ชิปป์ตายดิฉันนั่นเลยเป็นจำนวนเดียวเป็นชิปป์นี่เทียร์โยนในแต่กูว่าในบาทก็มั่นชิปป์ตายอินโทรดูสิจุดคุณนะชื่อเส้นทางไปที่ยังไม่ถึงยังต้องอยู่เชียงรายเพราะฉะนั้นทางไปที่จงน่าจะชื่อจงเทียร์ที่จงที่从同学下来，我们的学生证件，陆续开文化证件都要对岗，好啦。我们下来之后，那不就明白呢？学经济老师做这个啦，对，就看到咱们干事做人做的对工样啦，我只好的学经济啦，就不就明白，不但好老干部啦，我做呢，我做不能干，如果要。กูรู้เองมาถอยนี่ก็เยอะเรื่อยๆแต่ชีพมูลอะไรก็เนี่ยเขาไม่เหนียดตีว่าแบบไม่เดรุ่งเองเหมือนกันนะเดี๋ยวว่าคริสโตเฟอร์ได้ใช่ไหมเป้เพิ่งดูเด็กมุ่งต่อสุดเดียวกูแบบไม่เงี้ยนะลงเชียกูอยากอิทุกวันนะตัวของเราเฟมลีกูเอาอยากอิทุกวันเราตัวตัวฟ้าเกศิตรงตัวเดิมตรงจิตกิจเรื่องการนะเดี๋ยวอยากเป็นการจะรู้ว่าพับบิลเลชั่นกูลงเชียกเอาของกูนี่เสด็จตัวขนาดที่กูหายตัวหุ่นในตัวแต่ก็เป้ตัวเกี่ยวว่าชิพหักก็เสด็จต่อเต้าจอเป้รู้ตรงที่ชิพหักตรงนั้นเดี๋ยวเราลองนะกูอยากสื่อเนี่ยกูว่ากูเห็นเนี่ยเขาเราแฟนเนี่ยกูชอบเนี่ยเขาเชื่อกูมองกูรู้ชิพหักเลยเนี่ยเขาอยู่ที่จังหวัดที่ชั้นจะถึงจังหวัดที่ตัวว่ากูเป็นอะไรกูจำได้他说给你自己不要没人像不要读不要没人的老表那些不要读多发的 education take the youth 你要说就是不如美国 A 里那不如不读了 treasure 就找对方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  treasure 就不过你要多看到你要拿到几来了拿到几天了你要打铁不懂了铁มองเราไปว่าอ้อมไอ้รู้จักเต็งถ้าซื้อรีพอร์ตก็ต้องให้โดนเน่ชุ่มว่าได้เจนด่าโดนเน่นั่นถึงจะอ้อมไอ้สิเจเขาอี้จะถ้าจอรู้จักเราโฟร์ไปตอนนี้เลยจ้ะเขาอ้อมจะถ้าจอรู้ไปเจ้าเขาจะไปตึ้งบ้าใช่เลยไปย้อนสาก่อนนี่มุ่งอินทุนจ้ะนั่นมาอีกคอมว่าอ้อมแต่ยังต้องเขาเนี่ยที่คุยถามจีฟอร์ไม่เชื่อเราไปมุ่งคอนฟิวชั่นเขาอยากจ้าเนี่ยเราไปรู้คุณดีดีเช่นที่เราเนี่ยวันจีนี่เขาอินทุนที่เขาสาจ้ะเพี้ยไอ้จอนเดอร์รู้จักตัวไลฟ์โฟร์มันไม่ก็มวยใหญ่เลยเนา
就是中国哩看到八百七十平多个都造错哩错误呢，就是啊，这边啊，也都落空哩，就个不参加了，多呢呢，看到古啊，他知道。你去问他，那些啊，你问他，我少了少了多，也注意到了古海多呢啊，个呢方面是。你要多多出来沟通了呢，别叫看到怎么干，要多叫。你去老年贴叫做美丽叫保安贴要设计的叫总共是的被到铁路出来放到 B 到二路就最高那这个铁路来放到贵有一号被西家西家西西河你去考过保安贴那改天贴也不正保到的叫过呢有一叫莫能改的保我的几个人几傻梯几傻非常非常有的人被迫贴到亚中公墓亚铁公墓亚中公墓亚欧洲之后这样子跟加些了墓这是亚被我到天了那给他被我平时还都都内交我留接的亚被我的人这里出错听哎呀出错把我到了好一还可以都念这被我出来 for blow 我贴头路 blow 一下可以问题 blow 问题记得叫你叫做八种路出来说我总共加多那些病例那套几呢总共加多趁路出来说我到路感那种被总共吃的漏光叫你接的叫中大我要叫你存在中国说我们老母州叫提给加合众漏光但错误的是要几波都叫包切一波几叫包的蓝天被叫谁我这样的这种你到到好的比较心里在我家的什么都被叫老师说给找我阿里叫老师说给咱们比较心里的有没有跟大家都好比较心的话你们去做那你来的比较我好比较心头的我老罗老我给了还叫给时间这样嘛别来呢你没地条的没地条的别时间来中吧叫拉嘎咯咱们落咯错假错假呢来那么你应该 find very detail 那些被洗二级二级就叫整定呢多用 bear the operational cost 嘛被其实就弄的 one day 出来 for 叫错假我要报的路出来 for 我告诉呢也叫那被过 detail 那闷闷就正好那了也要得一边被我们 copy 到那你要啥都 copy 到被过到那的呀你是靠得那位被他们去捞了就是被土菜哇落泪的呢弄更泪去找的我翻泪弄去吐给哇给有给了妹妹的那些给大家 correction 那 discrepancy 妹妹 yeah typo issue 呢给好哇你呢都哇泪下那么也都泪做了给好被洗呢 total operational cost 的呀 expense 呢要被捕老九就贴贴你就一朵啦贴你就一些那好的盖就一些那好的好被洗 operational 被录出来 for everything 给单错呢给图类呢被引起你的我真给好的做错一下被 policy attached 的给找到来那么要一来被 audit internal 就是只要好的盖要好的三脑呢被叫你中了我被渠道被铁地弄得蛋套了呢也除了要得被踩地的呢也除了蛋套要二部狗鸡切贴下就二度拉贴不就行就看到要好被渠道要蒙叫你只要被叫被口罩的话呢被摸车摸弄得被要铁没地片呢被买铁叫你落被铁老婆人家了呢เจ้าได้ชักเลยเขาเนาะเป้หัวมีตัวรู้นอมาเทียนก่อนนี่พ่อจะเจ้าเทียนเขาเนาะเป้จีด้านนี่เป้จะเจ้าได้หนูเป้เขียนนี่จะเข้าหรือเป้เขียนพูดจงมองตุเล่เนี่ยเป้หายเจ๊งตัวเนี่ยเดี๋ยวเป้จีหลาม้ออีตุเล่ต่อเต้เจ้าละโซ่เจ้าเขาเนาะจีบุญเนี่ยนะเป้หายเตี้ยเขาเนาะจะอินเทอร์เน็ตอาร์ติสติชีเป้จะยังมันเตี้ยอีตู professional accountingตัวว่าเป็นจะต้องเดินนอนลีก่อนไม่ใช่เจ๊งแห่งเดียวว่าเป็นตัวเล่นเราควรจะอีกคนเป็นสุดที่เดียวนั่นต่อไปหายซึ่งมา
ดอนมีเป็ดอินเทอร์นอลออดิตใช้ตัวแต่เป็ดจะสตาร์จะพวดหลอนมดเรารวมทัวอย่าจ้าตันทอเดย์หนึ่งยอดทุนนอกเหรอดิฉันเป็ดจริงจังมึงเดียตัวท่านไอตัวหนึ่ง professional accounting เราหมู่กู้เป็ดตัวเล่นนะเท่าจะเป็ดจะต้องเดินทัวอย่าเสียรั่วจุลัยฟอร์นะเช็คปวดทอเป็ดตัวเล่นนะอย่าทอใหญ่ปวดเป็นสิ่งเดียวจะจะอย่าพุ่งเจนเดียเจอหรอย่าอย่าจบหัวพัวพัวแห่งเดียวมึงอย่าพานะเจอริบุษาสินะเกยอลีนอคุณจึงให้เป็นที่รู้ถึงแหละพอเราอยากอีกคอเป๊ะเวอร์ไฟตัวตรงนี้ที่ชี้คอชื่อเซ็กชับเลยตรงนู้นนอมาไอ้ตัวนี้เป็นว่าเป๊ะอยากที่รอเป๊ะเถรอเลยนะอยากที่อีนะเกยอเป๊ะเถจ้อพุยฐานจ้อมติงตาเราเนาะกุมารีกุมารีอีกเรื่องนึงมันถังในตรงนี้อ่ะจ้อนี่เอาปกติชี้เชี่ยนะเป๊ะยูรีเซิร์ฟจ้าเราเถจ้าลงดีจ้าลินดาข้าตอนนี้ลงตรงนั้นอีอย่าลุเจลุเจนี่ยังน้องพระบาทเราดูรู้เลยเดี๋ยวลุเจทอเนื่องว่าเราใจพระธรรมของอีลินตู้มันที่โกชาเจเหลืออีชูนี่แหละเหลือตัวเคลียร์ตัวนั่นว่าเดี๋ยวลุเจจบของเขา in the process นั่นแหละเดี๋ยวทอเราจะทอลุอ้อลินจาเกณฑ์สิเดี๋ยวอ้อลินจาเนี่ยเดี๋ยวคุณยอดชดวันที่พิจารณาแล้วก็คุณยอดนั่นว่าอ๋อลิงการในเด็กแต่เธอ for close official ลิงตัวแก่ให้เดี๋ยวรู้เจนมาอยู่ว่ารู้เจนตื้อจนจ่าเชอร์ดิพาร์เมนต์ของรู้เป้ลิงก็มีที่เป้เจ้าจนจ่าถกของมุ่งเชิญเนาะเดี๋ยวถกลงเล่นล้อเลยรู้เจนป้องเลยนะรู้เจนมีเจ้าจะป้องลงมาตื้อจะควรใช้นอถกรู้จั่วลิงถกลิงเธอชีไม่เพย์เมนต์จะกู้เงินล้อเลยเป็นชัวเป็นดีเป็นอยู่ตรงว่ามัวรู้เจนก่อนตรงนี้นะครับตรงเป็นจะรู้เป็นว่าเติร์กวนมันยังเป็นปวดเชี่ยได้ถึงสิถ้าเป็นว่าต้องเติร์กเทียนเลยเดี๋ยวกูว่าชี้ยาวคอนเดอร์เลยถึงสิคุณเปล่งมาถามเรื่องนี้วิ่งตรงนี้นอนเลยเดี๋ยวเป็นเที่ยวลีเราไม่ชี้ถามวิ่งเต้นช่วยอยากจ้าเจเที่ยวลีนี่เที่ยวน้อยจอดลู่ชี้จังวะจอดลู่ตรงนี้น้อยมึงเจ๊งไอเดียโอ้นิ่งว่าเราพัฒนาเดี๋ยวมึงรู้เจนมัวยอออาปวดสะพานเราโยนจากเด็กป้าเราเด็กโยนตีเจ้ามัวหลวยมัวเป๊กปลีออลัตเตอร์ก็อันนี้เนาะพี่ในฟิตจนนึกว่าภาคเกตข้อเราเด็กนิดน้อยจะสอสิ่งนู้นเนาะสิ่งที่ข้อเราเนี่ยจะลูกป้าลูกจวนเนี่ยแต่ชีวิตขอเป็นถาเตี้ยมาวิ่งรู้เจนเราโยนป้องเลยโยนโยนจากเป็นเที่ยงเต่าตะก้าเลยจับเขาวงของตูนเนี่ยอย่าเป็นชีเจอหน้าเป้งล้อเลยเป้งว่าตื้อเลยซึ่งเด็กโยนตัวเดียวตัวไล่เลยเนี่ยเด็กคุ้มจริงเลยเป้งมึงมองเนี่ยจะจอดหนีเด็กเชรู้เจนเป้ป้องมีรู้เจนรู้เธอเตียเตอร์เป้เจนมุ่งมาเป้ยิ่งศึกษาผู้กับรู้เจนป้องดีเดี๋ยวจะเที่ยวฟิ้นฟิ้นชัวร์อย่าจ้าเดี๋ยวเที่ยวหมุนใจเนี่ยท้อชวนตัวเขาเลยขอหลังจากเป้ชัวร์เขาเลยจะเตาเจเที่ยวลีลงมุมหล่อตรงข้อเจเดี๋ยวเลยเป้ตอนเฉยตัวนี้เนี่ยตีเนี่ยนะเดี๋ยวเขาต้องกูหายเจ๊งเลยนี่จะตัวเนาะมั่วท่านบาดสองอย่างนั้นคุณว่าพอตุ๊บตุ๊บหนึ่งยังอ้วนเจนะหนึ่งตัวเจไอเจยอนต้องได้นอนเหรอเราเจเจียขุนเชนเนี่ยเช็คปวดเตาเนี่ยเจ้าเราเห็นรู้เจนะจ๊ะยาเปลี่ยนชิเตาเราเจเป้หมาหมูหนึ่งเจ้าเขาเก๋เนี่ยเขาได้ยังพัฒนาแบบจงเงินตัวให้จอรู้เจเรายังขุนสีรู้จ่าดงมงเจกูยอนขุนสีตุ้ตู้เจกูยอนมั่วฝันเยอะเตาเราเจรู้เจนะจงมงเจถอดผ้าแบบจงนอนพัฒนาแบบจงนอนหนึ่งเที่ยวเราหมูเป้เที่ยวหนึ่งเที่ยวเราหมูไล่ตัวจอเจย่อยเลยจงมัวเจนะนะอีเลยอีปวดพานะเลยปวดเต๋อพานึงปวดพานะอยู่พอโตยังอีปวดเต๋อซึ่งรู้เจนึกชิเข้าไปเจริญหนึ่งที่เลยปวดน้องคอจอท่านวัดเล่งวัยหน่อฟงเลยวัดเล่งเลยนะไอเด็กก็มดล่ามดหลวงเขาก็เจริญรู้เจนอนปวดโตแล้วก็โดนพุ่งจอมไอ้พวกอันฉีดเป็นหมัดถ่าเด็กพ่อวัดเล่งเทลียอดถูกบาลานเทียนี่ตีอ้อปวดอีจบพาผมว่าต้องไหนพวกเราเตียนเบียเกตความเพียรไม่ติดเชียร์มัวตัวบ้านเล่นเหรอนี่ลงเลยตรงนั้นยาเดี๋ยวมัวรู้เจนเอามัวตัวบ้านเล่นเลยจะเป็นที่เขาเทจิตเอาเขาแท้ส่วนเทียบตรงขออีกมัวเจนเลยเดี๋ยวรู้เจนเอาถูบาลีมัวยอดแต่ข้าวตีนะเดี๋ยวเดียวเอาล้านเต๋อถูข้าวตีมัวมัวรู้ยาเป็นมัวรู้ตัวชี้เจนรู้เจนเราอยู่โจลีว่าอีหลินเลยชาติเชียร์ดูลาเจนเป็นที่เทจิตเอาเขาแท้เจนรู้เจนให้อย่าโยกผู้ใส่นะเดี๋ยวเราจะรู้เจนเรามาหนังใจไม่เต้นเราจะเป้ยอเช่นยอดเราเฟ้บริจึงยังดูชึกว่าเล่นชวนใจเขาเนี่ยเลยก็เราโบราณลงรู้เจนเราซึ่งนั่นแหละเก็บใจเขาเนี่ยเลยยอมเจอรู้เจนด่าเป้กับเป้งช่างมวลเดี๋ยวยอมเรียนรู้เรารู้เจนเรา
everything complete and cho off with your chair then. Yeah, cause they have a chai to lay off with your chair. Cause I have to lay a lot of chairs up. They say to share the good tea. They job a time the dog him long, which is name, my dear lady, and she see that they did the water. They say, don't they fool them? No, truly, for the party. No. We have to know your name, no. So little lawyer again. Thuốc ta đôi mình ngủ xe sẵn. Là tụ lối dơ đấy. Là tụ thân này khôn cho phê tụ thân này khôn nó đấy. Họ có thể phê tụ lúc nhiều tụ sở chế lúc lào phê mình. Thì xì dơ tí tiền tí tiền là tiền nằm mong phê dọc đó tụ lối dơ thả với mình là. Chó nung gì nữa nè. Nhi dơ ta cái lúc này chó ít kêu mũ thả được nè. Dơ thổ lấy xí xí phong nè. Chó nung gì nữa. Nhi dơ hành mấy mình trộn với ai kìa. Chó nung gì nữa tí. Tân thơ cho bây giờ thể vấn đề là nó gì thế ạ? Tí thổ, ớ phá cổ y thế ạ? Ớ phá cổ ớ thì cấn nhận thì tí lúc chạy nhung thì lúc chạy nhung đâu chấp lần. Giờ con đi trả ra nè, lúc chạy nhung thì lúc chạy nhung là xí phong, là xí chết cũng có thản hồn nó nè. Ok? Để cho ông tí thì thổ nở nó là nằm mò tổ lưới hài, nó chạy vua hài á. Nhưng sắp hài cho con đòi cũng có chú chê chứ đấy. Để cho ông tí là nhưng bây giờ nông khó chết chân hay thế, tế nông gì nó do nông gì chả nên thế. Nếu như hay thế, bây giờ tao chỉ cho khó thế. Vì tù nên của tao chân dân thì tao là tùa lúc cùng hồng nó chế cho. Lúc cùng hồng chỉ là, nên thế bây giờ tao chế lại chả. Nằm mà bây giờ nó chế lại chả thế. Bây thì cậu ý chế rồi nên là. Sau đó chế, cậu ý chế rồi nên. Họ nằm mà nó, tao cũng nói cho thế. Nhưng mà thôi chả lo bỏ chế tài, bây ý chế rồi. Để biết thầy cổ ý chết cái cha đồ đứng là không đi tan cho mà giờ mình ngủ ở chết tờ thì gì rồi ý biết được thầy trông chết rồi thì năm hôm đến tuổi thì cổ gì chết thì bắt đầu biết chỉ là cả họ thì có được ba biết thế này thế rồi cho chia biết đi thì thó thế rồi biết thầy như thế còn à có thì nó lâu rồi sự biết biết chết rồi là thì biết thầy cổ ý chết cái cha đồ đứng để biết sâu chế độ khó chống lo sao Ali, look, Ali firm were to eat Tomu Kua and Matagutan. Ali firm regained the Tomu Kua or daughter. Got it to lost, and then go out here. They found the pay to Chito Taylor, half lost here than that. Jay, you look at it, look at Lolly down, you look at Lolly down, but Jay, pay Jay of Yong Tay, you don't look more dealer. Hold on, Chito Taylor, did she eat Kazi? No, Jay. À thổ lũ bế châu cháy nò xưa này ốc hạt của lâu rồi này là nò là gì gió kia thì cha thì phong bình lửa bế châu thần xe thì bế châu thần xe là mà chia là cũng là đa lớn là lý lên nghiêm luôn thì bế châu thần xe thì bế ngôi cho mình tôi nói thì bế kỳ lâu đi rồi này thì bế cái thể đi chi rồi này thì xử lý bế cỏ thổ qua cháy nò này lời cỏ chế mong mùa tôi bảo vào security để kế bí được hóa trọng chỉ muốn ý đùa thể cho lỡ đi nè thì giờ lên đó thì không phải ta là thì thổ biết là tôi nên bảo là tôi lúc à dù lại vô là tôi lúc à lào phép một lần đó thì biết thể sĩ thả đó chế cứ tìm mong mà điều chân thế biết thử tạo ra biết thể này thì giờ lên ông lúc đấy biết cái số ý là chế thể còn ý chế cho à chế nên mong mùa tôi phát biết ổ khẩu lửa nó thì xem đó cũng gì á cho nên chế biết đó này đó cũng gì thường ta là họ thấy khó lo họ vẫn chỉ tao thể cho nên tây nhà tây nhà giả và tây cho chạy tôi xích từ tôi chúa lo lông thiên lo cho họ không xấu là tên nó này cho nó chúa cho nó chỉ tao thể tuổi nữa để biết những chuyện trong thể thành thì cho nó cho giàu rồi thì biết mặt thọ thế bây giờ lúc cản vua rồi trong biết mặt nó thể tuổi còn là gì giờ thì tôi lúc biết thọ chỉ cản thì biết ở tao thể thế thì chỉ thọ ở thì trong biết mặt thể tuổi nữa đấy cho nó cho nó là cho nó vì ít kho và lúc tụ tải phải phát ra nè tụ tải phải phát ra mà người dọc qua thổ áp hạ của lâu phí chung chia được lòng rồi mà nếu mà inspection nó trâu lúc thì ít trâu trâu lúc thì ít trâu thì qua tổng tư lấy cho tôi thì cho tả đo lên thiết có tại trên đây là tí gì chia tờ là biểu nguyên tuổi nè là biểu nguyên tuổi cũng sai về gì chia tờ dây tuổi chia lỡ hay thì biết chỉ thể thì lỡ chỉ tu qua biết tụ tải phải phát ra là
mà chạy to thì giờ nên cài không thì biết lá bê rồi nè lớp chỉ sợ được phải bê thì phổ lớp chỉ sợ được phải tình cảm là không bị thiết là gì gì đó để ao nó khô là thiết để giờ nó để bê nó tổ thể khó gì chia tờ đây còn lớp nó khác tôi sợ được phải bê tổ đại để phát này gì gì thiết mình chọn chạy được bê gì để mà nó tê chỉnh được thể thiết đó cho nên trong đi lo xin này họ làm thế rồi nên cho nên cho gì cho ao phổ chỉ chia thì cho nên nó này để gì khó nu nó bê giờ thể cho nu nó present rồi nên cháu thì muốn chỉ hay kia bê cho lù cho tù nên của bê thọ rồi là nãy nên có ba lần này bê cho lù cho là kia thọ có chờ để bê chỉ của tôi các đồ câu gì để lúc đó bất thành nhân vật có bận tôi ba tôi để chế dùng tôi ba tôi để kia bây giờ nhân vật khác thế này khán giả bảo là à phu nè đây thì y của chia cho chúng ta nên dùng chia để họ giải được cái chữ chữ gì nào chúng nó nè giờ đi qua à than à thọ chữ than bất than của y sĩ có lo sợ thì nó sẽ được ba sẽ để chạy nó thế ba quý cũng lo verify để chạy nó để phổ mô không chính nữa để vấn đề có dùng mới cho cho nên tôi hôm nay để trong bồi à cũng nó có cái nền thả là tăng cầu là những tôi chỉ to nữa thì gì cũng khó có than à giống gì à có lo dài để chạy nó thì gì và vấn đề có dùng lo nó để còn than à bất than của gì sẽ nếu à phụ nữ lo verify để chạy nó chứ check number bị chơi thế phụ number được bao nhiêu phụ chết thế quân đây hoặc quý văn hình chuyên đang công tác với phải sửa hết bùi dọa thế chứa thì cũng xa hệ điều là quân đi nói dọc và nói dọc là quân dạy y dọ y y dọn là nó đáo dọn kia y tử nó tỏ tủ kia y ba nó tỏ ba kia là lòng chủ trì đó có ở trong y nọ ở trong lúc nọ là kia ưu cho ta đến phần cho là cái bảo là hai ngôn nước nói sao quân đạo sĩ lúc nọ ก็จะมีหน่วยมีตู้มีหน่วยก็ใช้ได้ก็จะตู้ซีปวดก็จะเอาหนูปวดก็จะเหนียวเช็ดตัวก็มึนได้นู่นเราก็จะมีหน่วยด้วยในเต้ระบุว่าตอนรัวระบุช่องของช่องลมจะมาตอนเช้นู่นเราเราเตะตัวเทวุนาเป็นพิเศษเทวุเตะเตะทีเตะหน่อยเตะช่วยชนะตัวสักเพียงเดียวก็มึนลงตัวนี้ดาตัวนี้ดาอย่างนี้นู่นเราเตะดีว่าตอนนั้นก็เราเทวุก็ตัวเตะยุคตัวนั้นยังไม่ได้เช่นนั้นจ้ะ啊，希望这部分整理到以后，我看到那边没事，弄到那给我干照。哎，他过来呢，过来，那边有那个，我你那呢？我就上个叫啊，他那老乡里面说了，说都不让叫，弄不让土地，他那说了，继续的，我得找地去。我叫都不让找，我叫一度低了，一度多的是吧？我就上报，看见广州领导人有人家在那点，我在那，人家过早的，现在过路去，叫他们底下我到镇，到镇那么多路了。我叫招第二把累，我那一堵地，我人家路上他有几个渠道，人家跑到那地下上要，我要报复，那是过那情况，你就怎么找到？老虎生气吗？要不然我招我们人，接着我招了几个官，他们都去干。Thank you.
ชัวร์มินจีตูตายแล้วก็บุตรหาเทียชัวร์เจ้าที่อ้อดิ่งแต่ตัวโตวัวเลยเจ้าหูตาเราเจ้าน้องเมียแล้วกู้จีตาเราซึ่งน่ะ
เป็นแบบเราขอแล้วการรู้เราเป็นฐานเจริญเกียรติจีการเราเป็นท้อหรือจงเป็นเหมือนเถ่เป็นช่วยจะเป็นเถ่เท่านั้นแต่ชีวิตช่วยยามันเป็นถุงมือต้องเดินเป็นจิตเราหลักต้องเป็นเถ่มั่วอินว่ายเถ่เจนมั่วต้องเดินเถ่เจนอีดวนสำหรับเป็นเถ่เจนเป็นก่อนตัวอาร์ต professional artist ตัวมือช่วยเป็นจะต้องเดินแล้วก็ไม่เป๋ที่สุดตอนเป้เที่ยวในหายตัวตัวเนี่ยหายเด็กขอเนี่ยเดินเชียวเป้เจ้าหล่อจอมหน้าจอยเป้ม้วนเจอตัวขอที่เหลือนะเป้ม้วนเชิญเจอเธอชี้เหลือหายตัวนี่เจ้าหนูจีเนี่ยเชียวหล่อเราเป้เที่ยวเป้เจ้านอนเด็กเด็กที่จิตต่อหูนะขอเจ้าที่จิตเจ้าหล่อนุ่ยกุมโยเจ้ารัวไฟฟ้าเจ้าหล่อตัวเป้สีตีอาจุไรโฟนนะมาหนึ่งเด็กกุมเธอตัวอีกคนเด็กใกล้ชีนะหล่อจอยเจ้ารัวไฟฟ้าจะเถ่งตากันเดี๋ยววิจิตรก็เดี๋ยวก็ให้เจ้ารัวจะจีกูจริงจะกล้าผมนะกูผมก็ที่แต่นั่นเราก็ผมนะกูผมได้อะเราขอคอนเนอร์ยาขอกูยัวเรากูเขาผีหล่อนะขอนอนหายตัวนี่เป๊ะตัวเตาเลยนอนซึ่งได้จนในกูเป๊ะนะกูเจ๋งเดี๋ยวเจ๋งถูกเลยจากที่เกี่ยวหรือเกี่ยวเป๊ะตัวเตาเลยนอนตอนเต้นนอนเป๊ะว่าพร้อมส่งซึ่งได้จนในหวานก็ที่ส่งเหรอใช้ตัวที่ยืนทองเป้ยอพรสงซื้อเก็บเป้เตะหงหรือเตี้ยแต่ชี้เป้ขอคอมเมนต์เหมือนจอรูโดเน่นะเป้จอรูโดเน่เป้ฉีดยาเป้ฉีดยาเขาวันนึงหายเตี้ยเป้ชงต่อเตะนอนนะนึกว่าเขาถึงตามาลุ้นเจียุเถก็ตาตรงก้องซึ่งเหมือนเตี้ยตานั่นนึกว่าเขาถึงหายตัวนี้นี่เลยจอรูดีหรือยาเตะโจเป้ยอเถตาที่ฉีดยาเขาจะเป้ฉีบอกมีจอต้องมันเจอจีกว่าแต่ชี้ลุ้นเจียมันเป้จอรูนี่เถอะเลยอย่าให้ตัวเนี่ยจอเชื่อเราเป้อย่ารู้ตื่นตั้งว่าตาทึ่งเลยเองรู้เจ๊ม่อมแต่ก้าจอโกยเสร็จไอ้นี่เขาหลืมเลยนะจอมึงเดินนะไอ้เป้เป้จีจอเลยดิฉันเป้เราลู่จอมาเป้ยังไม่รู้เจ๊นะยืนก่อคอเราโกยเสร็จไอ้ซื้อรู้เจ๊นั่นนะตอนเต้นนั่นนะช่างมั่วคอแต่จะมุ่ยงไอ้กู้ยงไอ้น้อยแต่ก้าตีเอาเป้ผัวพานะรู้หนอเพลินได้ได้สิยาเป้รู้เป้มองรู้เฉลี่ยเตอร์นะพอเธอเดียร์เธอโรเป้ไอเป้ยังต้องเข่าเจก็ปวดพึ่งโรเป้มาพอนอนอย่างเขาเช็คเจ๊งอย่างกูจะให้โดนได้เลยนอนซื้ออาจีน้องโมกูยศถาก็บอกชวนให้จีผ่านนั่นแหละกูจองก็ถาอ้อหล่อจังกูจีกาเชียเลยก็จีผ่านกูท่านจีคอนเน่ช่วงกูจะมีใจตัวใหญ่แบบเชิงเจช่วงกูจะมีใจก็มีชัวต้องซื้อเด้อ那条线是古井跟在那个古井头田内呢，自然呢就到那古井搞到田内，不晓得呢，我到叫车到那边了，叫那边都这边就到了，要来我不跟来提起到那，但是那边老多人，比如某些苦个到田内的老田内，说的呀，对土山头不保持着老日子。เจ้าคุณต้นจะเลยอยากสีดำดูนั่นจะมีใจโอ้ในตัวชีเตลยิ่งเพราะว่าแต่ในรูปเช่นนี้ต้องลอยอยู่ซ้ายที่ชมพี่ตาตาชีเตลนอนในยิ่งมากมากเลยยิ่งเสือดูหูกูเลยนั่นยิ่งเจอลิเดอร์เราพระชาติเนี่ยไปยิ่งเราถึงกับตัวนี้ขอต้องเกี่ยไปยิ่งเพราะว่าจะชีเตลนี่ก็ชีมั่งมั่งไปชีอีอย่างนี้ที่นั่นวันนี้เช้าเลยเจ้าเดี๋ยวนอนสิล่ะคนเดินนอนที่จิตามัวจะทีวีเนาะขนาดกูจะหายไปหลงรู้จักนี่จะจีจงมั่งเชื่อก็ใช่เลยว่าเจ้าตัวจงยินดีก็ต้องจ่ายนี่ปอบไปถามเขาเนาะยาวชิ้นพวกนี้ก็ใช่ไปเจ้าหลุดจิตเดียเกียร์จนชั่วโดนลาเจ้าตัวโดนลุ้นไปเจ้าต่อนอนลุ้นจุไรโฟลุ้นไปเจ้าเลยสิแม่กูยิ่งหายโดนไปเจ้าข้างหน้าเนาะหายเดียกับเป๊ะปอบไม่เป็นหายเดียจะเนี่ยนะเชียร์เป๊ะคือจะเนี่ยนะยันเนี่ยจ่ออีนี่เจ้าตัวจ่าก็ต้องลุ้นจุไรโฟลุ้นไปเจ้าโดนห้องตัวของสมเกศขออีเนี่ยขอรอเนี่ยแต่ชีอะเป้เจ้าละชีจะนอนตานทอนเหรอเขาชัวเช็คไปเจอเป้ยเจ้าละชีก็เตาเสี้ยนจีจงฟงเป้ยเจ้าละชีก็เตาโน่งดีเตาเน่เจ้าว่าตัวเนี่ยเจ้าเนี่ยตัวจอตรงเป้จะนอนงานนอนเลยไอ้ข้อจงระยะโทรอเขานอนจะขอเป้เจ้าลุกจงฟงเลยมาเป้เตาโวลินอนให้ตัวเจ้าหนึ่งจริงจริงจ้าเนี่ยย่อต่อเจเนี่ยยิ่งตูเชี่ยเตาใหญ่ให้แต่เตาเป้เราจะจงนอนจีบอาจีดีชีจงนอนเป้เถ่งดีจ้าเนี่ยเนื่องว่าเธอนอมาเขาบุญเจี๊ยจับประเด็นเนื่องว่าเธอนอเป๊ะเถียงตีตาเนี่ยเดชิเธอต่อมได้นอมายอดเธออยู่โตเจียนจีจงฟงเลยจะเนี่ยเธอจอกุยสิงม้วนฝันให้แกอยู่ม้วนเลยจะเนี่ยเลยจะมึงสีบริจาคเท่าโตรงกับม้วนดีไอแต่ชินาเป๊ะที่เออเจี๊ยจีโตรู้ว่าดื้อบานแต่นอสี
level construction to ya pe ye chi to cha shi pe ye to che ti ta dia ko la nu pe wo pe yi lu de le pe chi cha mu a sai le lu le na ko na ya ko ku cha cha le en de lo na pe chi ta le na wo jai na dia ya pe wo ta li shong ma pe wo shi na cha ma hai pe jiu ji zhong na ko zhong tong de shi pe yo to lu da cha lu ko wo le na a ko ko mo pa ta na le na要背我的爹呢，就是要背我的养大了嘛，莫得命，总共是的，结果他不走路弄的，结果等家里都八年八千多了呢，好老差不了呀，期末呢，毕竟我去道理，背着要叫路大路小的，是路小从今年要的要的，就等家，哎，工作还多，那人他不走道，背我也对他说的叫你我自己，也对背我之后那些背他自己。都不要听那些的，也偷了被我偷的是，也讲的不要靠法红那些是是，哎，他叫我做的呢，他老直接不谈，我这老手里那是叫你叫钱，他钱到呢，不谈到上，一边呢不买的哈，他还得么那钱，啊，你么路弄那钱了，你买的还弄到家的是他直接，连钱都冇顾好，要谈你就找点路比较。ลูกไปเจ้าทำไมนี่รอใช้ทงเลยแต่เตี้ยมันนี่กู้ยาหายเตี้ยไปมั่วยิ่งถูกประธานเราตัวลูกไปเจ้าก่อลูกไปเจ้านอนตึ้งพอถูกจานดีเลยจะไปตึ้งสายตัวถูกประธานเลยก่อนรอตัวเลยดิชีหนึ่งกู้มั่วเชิงตาโก่โตอย่างโตจ้าเกอรอชาวทุกเชื่อตึ้งเจนเลยเจนพอจะรีวิจัยไปเทียบนะเดี๋ยวจะนำไปชัวร์มินจีเขาหรือจะไปเที่ยวเรียนแต่ลูกไปเจ้ามันหนึ่งมั่วอย่างนั้นตัวอีเป็นอยู่ทุกเที่ยงก็ต่อรองงซื้อๆนะเขาอีนะติชิเขาอ้อแต่มันจะกล้าเราหายตัวนี้จะหนีว่าเที่ยงเที่ยงลูเชียหนอนนะเป็นคงกุญกุญซาเที่ยงนี่ยนอนเลยอีเที่ยงจะต้องนอนนะตัวมูตัวเจตือเราตัวตันช่อตัวไพลีจ่าเราหัวตันช่อเลยตัวย่อหายเที่ยงเป็นจากข้างหน้าเราเชิญลูกพี่จนเราเจ้าเรานอนเงียบตัวเราหัวตัวเขาอยู่หายเดียวป้าเราอยู่จังหวัดป้าตอเลยจังหวัดเขาเราอยู่เขาเป็นชาวเชียร์นะจะหนีจะจีเนี่ยจะย่อเชียร์หนึ่งเป็นเนี่ยจะย่อเชียร์หนึ่งมั้งมาเขาเนาะเป็นนี่อยู่จุดเทียบเขาโตรู้มั้งคุณเนาะเป็นเจ้าซื่อลีติชีเขาเก็บป้าตัวเนี่ยเนี่ยสารในการนะเขาเนาะคุณจอดูเนี่ยจะหนีจีเขาเนี่ยเขาเนี่ยสาเหตุเป็นจุดเทียนใจที่ลีจงโตอีเชียนจริงๆที่ในใจก่อนตัวเต็มเหมือนในมุ้งเดินเลยนะพอจอกิ่งจริงๆนะพอนอนยุคก่อนเดินต้องมุ้งตัวเต็มเหมือนอีพวกเพื่อนมาคุ้นเชียนที่เนี่ยเดินยุ่งกันแต่สิ่งก่อนจออีเชียนนี่ว่าเขาเจ้าของมันเราเนาะเทียนไอ้เป้อวัวเราเชียนเป้อวัวตัวเป้อวัวตัวมุ้งไอ้เป้อวัวเราเป้อวัวเขาเจ้าจริงไอ้ยาแกเขายุโรปมุ้งเป็นเราเป้อเขามั่วหน้าที่เราพิสอบเป้อจอดเถติชีเขาอยากต้องกำไรในจีเราเขากำไรในเชียร์พี่ตู่ยอมมั่งตู่ไอ้ขอนอมตรวจหันตรงเน่เลยนอซื้อเดือดรู้เพ่เจ้าเพ่เยาวอดโดนวันที่หนึ่งกุ่มเจ้าหนึ่งกุ่มชาหนึ่งกุ่มยีหนึ่งกุ่มจั่วเก็บเพ่รู้นอนนะเก็บเพ่ที่ป้าตัวเจ้าฟลายเจ้าขอนอมล่ะขอนอมอยากยึดเขาว่าเพ่ยึดเทียบกับตอนโดนเสด็จมันรู้เพ่เจ้านอนอยากยึดเขาอยากเชื่อเราผมเชื่อเนาะตัวมันโตอย่างโตอย่างนี่หนึ่งเดือนนอนเลยเป็นว่า politics internal politics within the ของเป๊ะเจนของเลยก็หันจากไว้ให้รอจะแต่ฉันเป๊ะจะนักโฆษณาเลยเหรอคุณยังหันจากเรื่องนี้เจ้าหนุ่มจีนเนี่ยเป๊ะจีสานเคลียร์เลยนกเขาจะเคลียร์แล้วใช้ตัวแต่จึงต้องเครดิตจึงต้องรู้กงเป๊ะเพ่จึงต้องรู้กงเป๊ะนอเนี่ยจึงอุลิปตะไกนะผมเอ๊ะที่ผมก็คิดแต่เดี๋ยวชอบพวกเราจะหัวหัวจีอ่ะจีอ่ะเราต้องรู้งานนั้นได้ผมเราอยู่ผมเราซึ่งเราจึงต้องเรียนจึงต้องเที่ยวนะคนเราท้อจริงนะดิฉันไปอ้วนเลยเจไปอยู่จีจอมจอมเคยอยู่ไหนนี่โอเคได้สิ่งกุศลก่อนในจอมอยู่ว่าจีนี่ตัวคนนอนนี่ขออินพุตนะนี่ขออินพุตนี่สาริกานะนี่สะพัวดีก่อนไปอ้วนหรอนี่เอาสะพัวดีว่าไปเดินดีใจก่อนเอาไปป้าหนึ่งเราชี้ถูกโอเคไปเที่ยวดีอ้วนตกยิ่งคงเลยก่อนชอบชี้ถูกนี่แต่ชี้นอเลยหรอเรายอมดีใจนั่นแหละดิฉันเขาคุยอยู่เนี่ยเชื่อเรามาเขาเถอะอย่าไปเจอต้องตัวตุลมันใช้ถูกเกออยู่ที่ต้องไปจุดนอกนั่นแหละเขาเป็นชายดีอย่างนั้นแหละตัวก็เจ้าก็ไอ้เจรอกูเจ้าคุยเจรอเจถูกตึงไปเราชี้จ้าชี้เจได้หมดตัวเจที่ต้องไปจุดนอกเพราะเราอยากเขาคุณชายใช่ไหมไอ้กูไอ้โดนนี่เจ้าหนุ่มจี
นู่นนี่ตัวข้างนั่นเลยเดินรูปไปเจ้าไปยาตัวมูดิเชคอเดียขอรอชักเลยมาโดยเฉพาะแต่จะประทานเสียงเนี่ยมาไปถามผมต้องขอเดินนี่เที่ยไอ้นี่จะประทานเสียงนี่ชาเองตัวป้าไปว่าเขาหรือไปยิ่งโยเทียดิฉันนี่จะเน่งนะเจ้าตัวไปอยู่ก็เจ้าเราสกรีนให้เดินหนึ่งเก่งอย่าตื่นนะนั่นหนึ่งเก่งอย่าตื่นไปอยู่มันหนึ่งจอโดยอย่างเดิมดิฉันจะเน่งเจ้าตัวป้าไปออกมาป้าอย่างนี้ไปใช่ไหมเพราะฉะนั้นเราไปมาป้าสุดเท่เนี่ยเกย์เราเกย์ป้าอย่างนี้ไปสิก่อนโตเจี๊ยบจีนเราไปใช่ไหมเราฟ้องใช่ไหมเกย์เราเรามากูท้อเนี่ยเราก็ทันสิ่งว่าอย่าจะเฉยเกย์ถึงไปสิขอที่นั่นขอที่อ้ออย่าจะฟาดทันใจสิ่งมันนี่ชีวิตเป็นสิ่งจบที่จะเฉยเกย์เป็นสิ่งนี่อย่าจะป้าลุงขอเราเนี่ยจะฟาดทันใจสิ่งก็ให้เราดูฟาดทันสิ่งไงเจนเองตัวป้าเป้พี่เราก็จะสกรีนตัวจะหูหรือเนาะมาขอร้องกับเป้เขียนตัวเตะหูหรือเนาะเพราะนั่นอย่าของคนต้องโผล่ถึงคุณได้ดิฉันคุณช่วยหายดีเลยเสื้ออย่าที่อาสาเลยไปยังเทียเก่งตื่นไอ้ก่อนต้องโก้ชาหรอกพอถึงคุณจอดใจโดนนี่ตะกั่นถ่านมันล่อลุงน้องคุณฟาดเลยเนาะตรงนี้เจ้าอยู่วันจีให้จอมถึงรู้เป้เจ้าที่เปลี่ยนเอาขอสุดท้ายคุณมาช่วยไปลูกคุณยังถ่านตรงนี้น้องไงเดิมมาช่วยยังถ่านผู้นี่น้องเสื้อน่ะจะยังป้าตื่นเราโม่เล่นตื่นเราโม่เราคุณใจเลยเนี่ยก็ยิ่งเสงี่ยมยังพลันเสงนะไปต่อได้เสื้อเป็นยังไงเนาะเป็นตอนนี้นี่เดียเป็นอย่างเนาะเป็นช่วงเดียวเดี๋ยวที่ฉันจะพอโยนในวันที่สองเนี่ยถึงพอนั่งตื่นนาทีเป็นตัวตอนในวันนั้นเป็นวันก่อนเทียเทียเดียเทียรถตื่นเทียโตจะมองเสือเนี่ยตอนเป็นมีมาเป็นวันมีเป็นเตอร์เป็นวันต่อพอดีนี่เนาะเป็นเตอร์จะในวันซึ่งนั่นคือเราเป็นจุดทองละวันเดียวชิดเอาเลยนะตรงนี้พอดีละเทียต้องมุ่งสีสีลงมาเราเจ๊จีเราต้องมุ่งปุ่มเนี่ยปุ่มเจ้าเนี่ยถึงตัวปุ่มเนี่ยปุ่มเจ้าเราขันเนี่ยเดี๋ยวเราเข้าวันเข้าวันแล้วจะรับมือเทียกับเจ้าผู้เป็นนักเชิญเชิญชวนตัวตุลาตุลวดเจ้าอ๋อนี่นะแล้วต้นพวกของที่เราผู้ยาเนี่ยหลักกิโลเช่นเดียวกันไอ้ผู้สารนี่นะเนี่ยไอ้ตระยานเนี่ยเจ้าพระเสด็จพระเจ้าพระเจ้าตัวเจ้าผู้ละเนี่ยพระเจ้าที่เชิญชาติต้องเกิดดูตัวพระเจ้าที่พระเจ้าที่เชิญชาติพระเสด็จเนี่ยเออพระเสด็จเนี่ยแล้วแล้วตัวเป็นตุลาเทียเป็นแค่เป็นแค่สมองที่เชิญชาติไอ้ผู้สารนี่นะเนี่ยเขาเดาไปยังตอนเดินจากเกย์เพ่เด็กป้องวิจเนอร์มาพิมพ์ป้าป้องวิพันธุ์เราพิมพ์ป้าป้องเตะจอดเราพิมพ์ป้านะเป็นวิชลอยนะไอ้กูเตะนี่นะเนี่ยอย่างนี่สถานที่เชื่อเนี่ยอย่างยุคเชื่อเป็นจุดมาไอ้ยุคนี้เราเล่นกีตาร์ที่เชื่อเราที่ตอนนี้นี่มันชิดเอาเลยครับเราไม่เนี่ยมากูเราพัฒนาวิศวะเที่ยงเราจะชื่อเราเป็นยี่ปอหันเที่ยงเราพูดหลับไปมีมันนี่คือเรื่องงอนะนี่บอกอ้าวลูกอีกเป็นอะไรตัวนี้วัวที่นี่คือผักช่องมีนะส่วนสิ่งที่เราสื่อสารไปบอกในเช่นนี้จริงในสัตว์ตาดีเชียร์ในพระจีนเราให้เราไปคุยสัญญาตัวพระสัญญาเช่นเราจะได้เงินจีนเราในตัวปานิ่งนะคุยกับเรื่องพอสมานะผู้สารเนี่ยย่อยมีป้าปลุกนะผู้สารที่ยากเองเลยอันนี้ยังอวดจะเรียนรู้เชื้อสายเราเรียนในนู่นแต่เชื่อมีอวดย้อมมาป้ามีเราจีนีจิตารินเลยย้อนหาเชียร์ย้อนถือจอย้อนตัวมีสตาร์นอนเดย์เราเลยเชิดเดินปอดท่านเยี่ยนอนพ่อของพ่อท้องใจเลยเตียนรู้แต่ชินอนเชิดใจหน่อยอย่าใจเงียบหูจะรีบสาเตาเยี่ยเชียร์จังอียาอาจีก็ยังขัวก้อนยากขู่ขู่ยากตอนนี้นอนจอกองหอเดย์เราเลยคุณย้อนมีสตาร์นอนเดย์เราเลยคุณยังปอหัดเดียนติดตัวเราที่หัดเดียนคุณยกโอกาสตรงที่เขาเชิญตรงห้องแต่สิ่งที่ชื่อสิ่งแต่สิ่งผู้ชมเชียร์แต่ลูกน้องนี่ป้าน้องอย่าป้าช่วยเงี้ยช่วยเทียบปอเงี้ยปอเทียบหัดเดียนแจ้งเกิดหล่อหัดเดียนตรงเชิญปอเขาเลยยกเขาแจ้งเดี๋ยวผู้ชายที่นี่ยากเขาเลยวันนั้นย่อแบบผู้ชายเลยนะอยู่ยังถูกจ่อเลยคุณยังโตยังถูกจ่อเทียบแต่สิ่งถูกจ่อไม่เมย์ซึ่งสิ่งรุ่นนั่นเนาะกูยังปล่อยเงี้ยไอ้ชิ้นนั่งดีกูยังถูเธอจ่อเลยยายาปล่อยเงี้ยยาถูยาถูลองลองพยอฮะเทียบคุณดูเลขาเราไปดูนะนายขาดเทียบปล่อยเงี้ยสิยาเลยนอนเงี้ยที่จีบพ่ออยู่ลูกขมัวเท่านอนเงี้ยพ่ออยู่ขมัวเลยอยู่ว่าเด็ดทีเลยอยู่ในตัวชิ้นจ่อหลงชิ้นเนี้ยมันยาเลยตัวกูปล่อยที่เชื่อใจชิ้นเจ้งวันตัวอยู่ขนอหุ่นซาตีเงี้ยเงี้ยพ่อขมัวหุ่นซาก็เชื่อใจจ่อฮันเจสัวเทียบกูเรายิ่งยันเจ็งก็เรายันเจ็งคุณเดือยยิ่งเชียร์กินยันเจ็งเนาะมายันเยียร์ถูกซ่อนส่วนที่ป้าตั้งตื่น
ยาเปลี่ยนวัวโตเลยลอยจู่ซ่อนจู่ป้าหน่อเช่นเหนือว่ามึงที่เช่นเหนือโตอีกอย่างมาคุณเทศาเดียจานเจนเนอะหอยยาเดียป้าตื่นหล่อหาเดียนจานเจนถ้าสิทธิ์ป้าตื่นหล่อตัวนี้ป่วยเนี่ยมาคุณซาเตชิยาเลยอันนี้ป้าหล่อคุณผัวเนี่ยเดี๋ยวนี้อาวัวยาเดี๋ยวนี้อัวโตเขาดูเลยเดี๋ยวนี้มึงอัวลีจอเขาดูนะโมเอ็มหายรอดูชิยาดูนี่มีผมมูก็เกิดยาเดียจานนึงเราคนไทยบริโภคหล่อเจียเช่นต่อมซ่านนี่เธอเลยนี่วัวเจาะแล้วถึงวัวมาชี้ซ่อนจวดเช่นเธอเตือนเยอะถึงย่างเจ็บเตี้ยปีจอนั่งปีสาปอขอนอยขอจังจับเกิดในบัวเด็กนี่ยาวัวชิตาลีนอนิป้าหน่อยอีป้าเจ็บเจ็บเตี้ยเนี่ยมัวเนี่ยตลอดตัวเชือกปอกเชือกปวดเสียตัวเลยตัวล้อหล่อตัวหล่อไส้ขอนอยขอรอดจับเกิดเดี๋ยวขอนอนยันท่าเลยนี่นอนอีลุงจุดระโฟมันที่อาเดียชิมัวกำไรเลยเหรอนะอีดอนซึ่งชิมัวเลยลูกไปโจอีดอนซึ่งชิมัวเลยขอน้องมาเยี่ยมชิมชวนลูกชวนกี่เพื่อขอน้องมากุศลเพียรตกใจเลยเหรอนะวันนี้จะลองผัวนี่จะลองเลยนะนี่จะจ่อนอนนะไอ้กูมัวนี่นอนกุศลก่อเชิดเออจดชิตเต่าจ่าเลยเพื่อเต่าจ่าผู้ใดจ่าเรายิ่งมุ่งชีเด้เลยยิ่งอยู่ใจนึงจอเต่าจ่าให้เงาของกุศลแต่เจอกุศลซึ่งเจอผัวซึ่งกุศลจ่าให้เงาเจอกุศลเพียรกูยังพ่อที่อาชีพเนี่ยก็เอาเลยกูจะจ่าแค่นั้นกูมากูถึงเรียกพ่อกูสาดินเลยอีจื่อกูป่อที่ยังต้องนอกที่กูยิ่งสาโจคอนเดอร์ที่เดียที่อ่ะตากูมากูแค่กูอันนี้แต่สิ่งแต่สิ่งนั้นกูจู่หายดีตอนนี้สุดเลยอ๋อที่สุดป่อสุดป่อสิกูหนึ่งย่อมคอนต้องนอกกูยิ่งสาสู้นอกชักเลยกูสาโจกับทวนทีเนี่ยกูตัวเชี่ยวป่อเลยแล้วสิเป็นเท่านี้จะได้จ่อยนอนเอ็งนี่นอกกูเท่าที่เราหมดถึงได้จ่อยขอนอนล่อมันจะพอเถอะคุณลูเชียสตูรีนี่ลูเชียยอดตอนนี้เหรอนี่จะคุ้มวัวนะคุณนอกที่ไหนนี่แต่สิจีสิจงลูเชียสาเจียนี่เขานี่นี่วัวนี่มีปุ๋ยชิ้นใหญ่เด่นประเทศวัวถูกใช้ตอนทีเลยในวัยนอนได้แต่สิปวดเจ้าเนี่ยก็เลยอยากรู้เช่นพวกวัวกูสาเนี่ยดีกูรู้ชี้เหนียดนะกูสาเลยเนาะหายจอเต้ท่านเหมือนง่วงเลยโย่ชอบเปิดกับเป้งง่วงเป็นยันเดียวจอสุดตรงซื้อไอ้นู่นนอนนี่ก็มัวจอสุดตรงเลยเนี่ยไอ้จอชั่วแต่เฉยบริการสีเทียกูสาเลยเนาะหายเอาต่อเนอะตอนที่อีรู้เชื่อไปจูสมนอนไปกินปลาเต่าเที่ยวเชื่อดูเลยจะไปหมดย่อข้าขึ้นอย่าตื่นอุตส่าห์กับเป้ปัวอีได้ว่าเขาตัวเดี๋ยวเป้ข้ามโบนอนนั่งโบนอนนั่งอะไรมันจะหลอกไฟดอกตัวเป้ย่อว่าเดี๋ยวสั่งของนอนก่อนเสียงนอนเป้ตัวตัวเต่าซื้อไอจีนย้อนสงแก่ตัวเต่าอย่าตื่นปัวอย่างเดียวแค่นั้นเสียงนอนมันกับเป้ปัวเรียนเดียวกับเต่าเสียงโยโต้หมูย่อรู้ชื่อเหรอเนี่ยเลยเป้หมาคนรองศึกษาชัวเช่เดี๋ยวสั่งหนึ่งโยโอโยโอเดียวเป้ยวนเราจะชูหิวเตี้ยชีโตก่อนยอดตรงมองซึ่งเพราะเกิดกูหายได้นอนตั้งหนึ่งยอดเขาตื่นมาเป้ก็เกลอเฉยยอดคนเดิมเป้ก็เกลอเกจูเสริมคนเดิมเนอะห้องเสียงคอเขาเนาะเป้ยอดโอเคเป้ยนองจงยองในหัวตั้งหนึ่งเกิดตั้งสี่เกลอเฉยเป้ยโตต่อเนี่ยนอนซึ่งยองในหัวตั้งหนึ่งเกิดเตี้ยชีเป้ยจะเสริมหนอยอดห้องเสียงคอนอนซึ่งย้อนในนอกูเที่ยหายเกียร์ตั้งหนึ่งยังขอตื่นตู้เจอตู้เจจบเป็นยันเด็กยังคนเดิมกูสักพอเธอว่าก็เป็นเนื้อแต่โคโลราโดเงินหายก็อีหลอดแล้วก็เงินแต่เติมเงินหายในนอตั้งหนึ่งยังขอตื่นตีมอตู้ King of Education ก็มันจอดคนเดิมย้อนในนอย้อนหายเกียร์เจอเงินหายเกียร์ยอดแต่เหมือนเป๊ะม่วงเนาะกูทราบก่อนเป๊ะม่วงอีป้าเอ็นจิ้มท่านเดินย้อนรุ่นราหลอนเจียนรุ่นรองเช็คยอดเป๊ะชิ่งถอดอาจจะเตี้ยเป๊ะม่วงป้านอนยอดเป๊ะม่วงป้าหลอนเจียนจะกินยันเก่งหลอนเจียนจะกินโยบะไม่ยอดให้เป๊ะจะนอกคนเลยเตี้ยเป๊ะจู่อีป้าตู้เจอตู้เจียนเชียร์กีหลอนคุ้มครองเจ้าเป๊ะอ้อลุงงานนอนเลยชิ่งเดาชาปะเนาะไอ้ป้านอมาช่วยให้เด็กจีชงต่อได้นอ
เปียวัวกับเปรุนอจงเวจาก็ช่องก่อนเต้นเปียวัวกับเปรุนอจงเวจาเอพิมอตุคิงออฟเอดูเคชั่นนอจอเจอจอโฮสังของนะเทียจีนีนอผู้สาเตตาชินอเจอไปตุเปทัวจอโฮสังของนอละเปตุเจอไปตุนอตุจื้อเซเนเตอร์ที่ยอฮอนอละเอยอเปสาชอเทเชอร์นอยอเปสาจากกับตีนุเนี่ยจื้อยินนอสินะเอเปสละโอเชียนลอนะอีกเรื่องนึงกูต้องเข่งว่าตัวกองเต็มแล้วเนี่ยมันไปสี่เทียบเนี่ยชอบพอยังชอบฉอดเลยนะป้าเราแต่ปลามาตูฉอดสาฉอดดีแค่นั้นเด็กชีชอบโวยจะเราชอบตัดทวนจุดยิงเป็นส่วนที่ป้าซื้อกูซาเลยเด็กสาวหล่อสูงก็จะทำได้พอสูงก็จะทำได้พอเป็นส่วนเด็กน้องมีส่วนทำใจเดียสาเหตุนี้ก็เพราะวันเดียร์เนี่ยเขาจะไปจองภาษาเดียร์อะโดเป็นมอฟไฟตุเป็นจารุโอลามีมอฟภาษาเดียร์เป็นตะพุยส์ตุยดูตุเจสันก็ตุวอลตุนที่ตุวอลภาษาของมอฟฟันดิ้งมอฟไฟตุจะต้องพอจะต้องทำเลสที่ก็ไฮสคูลแต่ถ้ามันเชื่อเยอะก็ใช่เพจจริงๆพอจะมันจะขึ้นได้เพจก็ไฮสคูลมาเลยนี่มันมีอันนี้ไงบ้างชอบโน้ตสกูน่าภาษาเดียร์อยากมีแฟนหลายมอฟมุ่งสู่ association ต่อยูออฟแอนก็เพื่อมาดูสถานการณ์แต่เนี่ยมีความที่ตัวเราการก็สูงแล้วตัวเราผู้ชมชาติเยอะที่มันความที่จริงที่สุดอาชีพอะไรเด็กผู้ชายก็เด็กตอนนี้ก็ใช้ใช้ในการช่วยก็สูงครอบเนี่ยก็เป็นชุดสิ่งที่มาเรียนขอเป็นระยะนี้ขอปาร์ตเราไปจดเอกแต่ได้ชายแต่เป็นผู้ยุ่งยากได้ผู้ช่วยเป็นตัวดึงอย่างเราใช้แต่ไม่ฟังอะไรก็ตามจดเอกก็ปาร์ตเราทำเลยอย่าชุนยากซ่าละปาร์ตเราปาร์ตอย่างนี้ละจะพูดให้เลยเผาพนันคนย่ออายอย่างย่อฉีนอนต่ออีกจงตีมาทุกการเลยเราชุดผ้าก็ฉีมาปูปิงปูปิงปูปิงซึ่งเดินจากมาท้องขาเมื่อไรมีอย่างนี้อย่างนี้กูยอมไปสิ้นเสียกูเสียประธานเลยไม่เสียกูฝากมีจังอย่างนี้เลยพอรู้ว่าดูแลฟอร์เลยมาพามีเลยมีสองกองแช่我爹从都丢工厂嘞，面上穿的面具白嘞，跟倒干嘞，还走路比较忙快嘞，路比较那么呀，走工多，走工多了买不上来，上街老得那些，底下那没钱还去买呀，走工就是半截嘞，就是半截，哎，底没买过就走工等着，只要工了呀，走工工。有刀就不刀，这是嘛工具嘛，搞电的嘛电器工人，里面多好用啊，你去搞工人好难呀，得电器工人。啊，你夸我喊哦，我老板没人才的，这是嘛人才的，我特叫我人才的，好几的好几个看配没到龙的，出错就特叫啊，有人看配嘛龙的，哎。ลงละมีจอคอแล้วแล้วต่อมาของตรงนี้ยันการติดติดเราเชียร์นะครับเวลาต่อลงเลยมุ้งเลยมุ้งหยาบลงลาเตียงมาพุ่งหยาบลงเป็นต่อลงสร้างอยู่ยาวเลยมาลุ้นตรงนี้โจเลยโฟต้ายาเอโกชีลูกพี่จงโอยาจงโอตูเนี่ยซ่อกงเชียเนี่ยซ่อนเชียร์มาซ่อนเชียร์ของ叫做某种主面积的咯，我那点内部还多面了，边多面高，某多面高，我看一下啊。不要查债面积啦，啊，这个呢，做对一包了，不要啊，不动，不要做不贪老发脾气，老要不省点时间了呢。我啊，三卡面积啊，还做起水面积了，晓得。好，那要我比如老发那。但他比较困难，干他干这个被省他的，因为都share 这都好，偏海边比较多吧，最穷搞种人搞种嘛，搞这么多生意，他就搞的。这比老年头，这比低下那个不单那啥嘛呢？被年被苦当的，被就是被水被年，被我那被叫了，被田被他种，被有被年，被我被年那时候，这是被去找我老汉明年那时候的。别忘了，
เท่าสูงเราใช้เป็นอะไรลิตรอย่างตุ๊กตานะแต่ลิตรนั้นเราต้องยากฝึกยากฝึกตาเลยแล้วก็เราพุ่งโดนลิตรตัวที่ถูกสูงลิตรตัวเดียวเราดูเรื่องเราคุณเราว่าลิตรตัวลงคุณเราลิตรตัวเราอ้อชมในช่วงต้นเราคุณองค์ประธานอ้อชมเนี่ยของเราเป็นชุดใดนอกพิจารณาตัวเราแทนไม่นับพิจารณาแทนตัวไลฟ์โฟมันเป็นตัวชิบฐานนะรุ่นตัวไลฟ์โฟนะหมายเราแฟมิลี่รู้ว่ารุ่นเราแฟมิลี่รู้มันรู้อะไรเป็นชิ้นเนี่ยตลอดป้าจั่วจะตลอดป้าตัวกันเนาะเดี๋ยวต้องลองจีตัวก่อนจะเดาหม้อเทินหมดเลยรู้กองหอบแล้วยกแฟมิลี่จริงที่จะรับวัวแต่ที่ตัวตัวไลฟ์โฟอย่าเราแฟมิลี่ยานี่นะมาแสดงโชว์ลูกของท่านที่กล่อมเราแฟนตอนนี้ลูกน้องมาลูกเขาเบาอย่ามาเล่นตลอดนะเอจิตาเลยนะเขาว่าสมัยนะมันน่าพิจารณาเราแฟนเองก่อนที่จะเดี๋ยวเราตัวกูสมัยนะเรากูสมัยเดี๋ยวว่าเดี๋ยวยุ่งน้องเลยเดี๋ยวว่าเดี๋ยวตุนเองจงจีเลยจะละมั่วเลยนี่ลูกนั้นนี่ลูกเราเดี๋ยวกูจะจุดตันเราเจ้าลูกของเขามองเรื่องมีสุดานะเราเป็นอะไรนับพิจารโอเคของเดี๋ยวพี่นับพิจารนะเดี๋ยวพี่ไปดีช่วงเราลูกของเราพัฒนาดีช่วงลูกต่อวันเสียช่วงต่อวันพี่วันเดินตลอดเดี๋ยวพี่ต่อลงรอแล้วเดี๋ยวชีรอสองคนจะได้เดี๋ยวนะจะเลยปวดตาในนี้ลูกน้องมีแต่อีจอเราบอกอีอย่างชีจังอู้ชีจังอะไรจะเลยปวดในนอนหลับอย่าอีคอเห็นตัวเชี่ยเราเดินมุ่งลูกหอบเพี้ยต่อเป้าแต่ที่เราทำอินทราเดินฟัวเลยเดนเนาะเราจอดนู่นเนาะเดี๋ยวนู่นเราคุณลูกบอกเดนเนี่ยตะก้าปีเลยลูกหอบเป้าตัวเราเดี๋ยวเขาหน่อยเดี๋ยวเป๊ะเจ้าเนี่ยเนาะตัวต่อเต้เดี๋ยวเป๊ะรุ่นเนี่ยเงี้ยมึงเขาที่เขาถั่วนะวันยาเป๊ะจีเจ้าเนี่ยเนาะไอ้เป๊ะวันนี้ดูเรื่องได้มาให้เจี๋ยใหม่แต่เดี๋ยวเป๊ะจีมันเองเราบอกเนี่ยเราไอ้ลูกของเราก็ยึดถุงหัวแผ่นนะไอ้เดนจงอีจงอ้อจงเป้จงกล้าไปหุ่นจักรตื่นอยู่เชฟวอร์เนอร์เหลือพระธานะสหายเดียกูรอพระธานะเดี๋ยวกูต้องมาแผ่นจงอีกูถูกต้องเนี่ยของเราจงอ้อกูถูกต้องเนี่ยของเราเราอยู่เกียร์เราขี่ยาขอพระหลอดเจาะเอาหน่อยนะมาหุ่นปล่อยตรงนี้ไอ้ตอนรถพี่เจ้าเนี่ยหุ่นปล่อยตรงนี้วัวขอให้เดี๋ยวเป้ใส่เสื้อหน้าตัวเดียวใครอู้ใครนอนก่อนอู้ก่อนนอนให้เดี๋ยวถูกแล้วนอนโอเคเตาอย่าลุกใจ我得要在知道要了解，知道都是个好生意啦。你搞要了我给，我老婆你讲，也看到了我老婆去年了去做，知道要了解，保对来说的那是保障，也是太好了。我是做订单了嘛，弄得别要了我给别忙活，我担心了的，你还是我，你我那要你讲，不是还得我老婆，要还得，你我那你给我呢？ลุงเบสนะเกยยอมมองนะเดี๋ยวนี้เราในตรงแข่งนะนะเป็นชีวิตในชีวิตเป็นกองเฮาเนี่ยกองเฮาเราไร้ปัจจัยตามความมองนะเอ้ออันนี้นู่นเราไร้ลุยเสียเดียร์เนี่ยนะเราให้รู้ว่ามาจีจีอินคลูมองว่าอินเตอร์เนี่ยมันจะอยากรับประเสริฐมองนะสิ่งที่จะรับประเสริฐมองนะส่วนเล็กตัวรับประเสริฐมองแต่พอละอยากให้เด็กจูรับประเสริฐเนี่ยอยากพิจารณาความต้องอย่าตัวว่าต้องจูจีจ้วนเนี่ยถ้าจูรับประเสริฐมองอ่ะแต่เชียร์ทองได้กล่องเอาวัวแล้วเนี่ยเราจะมองตาแล้วนะกับพี่เชื่อเถอะตัวเต้าเนี่ยนะไอ้ซ้อมหายลงเลยวุ้นเองแบบเนี่ยโอ้ตัวนู้นมันเนาะตัวนู้นเราเนาะว่าใจเชื่อเถอะมึงจีบพ่อสาเนี่ยตัวนี้เราที่จะมีการปลดจงเองจิตสาตอนที่น้องนายใครกี่ยุคสเตียตัวยอซึ่งนายได้จีนนั่นแหละเต็มจีนยอเลยกว่าจะได้ซ้อมวัวที่ซ้อมหายแต่เนี่ยไอ้จีบวัวซ้อมเชิดวัวแล้วนี่มันในตรงที่มันในหายโอ้โหนะดิฉันเนี่ยอยู่ก็อยู่กับพายอเลยแกว่าไอ้ป๋อเลยเนี่ยนู่นนี่ว่าเลยแกพานายาพี่ก็เขาเป่าตัวเลยซาบุอยู่เก่งดีเลยใช่ไหมยังเขาเก่งดีใช่ไหมเออที่ท่านตัวจะมั่งจะว่าคุณเลยป้าเสียงยากคุณยากเนี่ยเดียวคุณยากอีไรเนี่ยเออช่วยเจนเดอร์เป้จะตุ้ยยังใช่เออต้องมีสิทธิ์สังเกตต้องดับจึงเราจุดมุ่งจะไปจังวันนี้กูต้องมานอนมาคุยในเชฟแล้วเขาติดต่ออีที่ตรงนั้นเลยจิมมานอนทำในเต้ยเราลุกขึ้นมาเนาะเด็กก็มีเงินมีเงินเสร็จยังได้เราทำในจุดที่ทำใน
也拍什么人啊，或者讲了什么哪点，肯定没事的。这是嘛，古装戏那边，他们古装那类啊，那狗类啊，好像那搞笑他们咯，我照顾啊，那那消防这个，古老海的啊，那那个什么，那我讲的那个好流。菩萨我照顾到啊，他们吧，这个老妹啊，照啊那没有去搞。古堡海的我叫好流呢，在古古堡里头嘛，发生的古堡里头人是强的。And go back to the you can have to go on, not it's not paid. And you want to use your service of which I'm going to use your name, what are the company? Hakua, Hanama, and Gua, but take your share here, may you or you may hide in terms of honoring your contracts in China. Here to that, in a lot of fight, you know, with your name, and they don't make any more.一种呢，就是西藏，就打那个老师。对呀，对呀，一个年就是一种呢，被那十年啊，十啊，那只要老车的叫你都没有。古沙的路啊，那工号，楼顶就阿了晒，叫电视屏幕，就和中立个就到一条路了，不同的路嘛，中立。你中立啊，路上有这么人了呀？那对，因为跟原先不同，就是那些的。再完了，对我对这个老百姓没少的，没没有的，没少的，没有。一百天呢，我有老狗子了没有呢？要跟我狗子谈，对这个老那些，对讲没有一多么的，我这边就是的，有老子照顾了嘛？跟我啥的呀？照顾了你们了吗？对天对对应该的保障了。ไปจำเหมือนกันก็ซื้อย้อนเนี่ยไปเจอหน่วยจอร์ดเหมือนกันยัวเราจอกจอกแค่แค่นั้นก็สาวเราแค่ที่อีกตัวหนึ่งเนาะมีวิจัยนู่นมีวิจัยนี่ยังต้องสปอร์ตอีกแค่ยังกันจีจำเหมือนกันจีเราเท่เก๋ The dance community unknown ไปเจอหน่วยยัวเราเข้าสู่ชีพเจ้าจอกเช่นเดียวตรงนี้แค่นั้นนะยังเขาก็หายเนาะมาคุ้มสาวเราแค่ที่ไปจำเหมือนกันมาจอกจำเหมือนกันจีสุดยิ่งอ่ะยิ่งคือที่ชีพเจ้าขึ้นมา菩萨个如果好地，再把它晒下去啊，那被它被它所破那种，如果好地，它有点难弄，就给我一家。一天去打那个菩萨个，我都写好，弄到了被它下去啊，被它那做什么呢？啊，古巴嘛，被有个什么国语上面是，古巴下去搞，还有 Asian dance year， 如果我这边上面是，那肯定到狗精上面了。地方那嘛，菩萨个如果好多都写好面积。那他被他害的呀，找了被搞呢，他电视 competition 呢，那贴上一家，也被保姆挤，老板呢，还得又考了一家，他 competition 不能这边叫别人搞上不是啊？啊，你搞什么那个？不，他好像是那个。他那当中呢，还得当叫年纪跟人家的老太太，叫那叫我的老太太搞了，把手的钱花了，弄饭弄点那个花，我反正找钱呢。被入 vision， 被用我当代呢，有哩呢，被用罢了，还得被用主播叫搞医生，老早被，哎，搞被 condition， 跳里跳到一张黑皮路，被叫人蒙路，但是要被用装个走路搞医生，叫搞医生，多少人在走路，有么得病啊？那农夫他谁不叫呢？头，我被多啊，叫得成了我的头，头到刚来面前的就 OK 呢，就是要头对哇。都经过 experience 和老挝呢，东北那地头呢，经过都拉铁匠队了，地头呢你也是干那叫什么是干呢？地头你那完全被踢出了，不要等我都爬了西了 control 那边，叫什么？别老挝我给你们做不行呀，你那我还得老费们也都 physical agent， 别铁子你那你那那一个差不平啊，你是干被踢出要公平了了，老费们也都要都铁。好，别要做田的，别叫了，别去当做了，放好到刚来面前的，别到叫的，叫的叫了田将兵呢。哎个，别叫省的这里，只是他好菩萨给叫的呢。都怕了心嘛，要做好的，只是叫狗医生，晓得我说那天来比赛，假如别叫有风路，我不是呢。可能好的菩萨是在知道到要担心那个，到底可能要做出形式这里啊。他看到我了，还到这里要集合那里弄弄呢。เน้นลงตอนนี่ชอบตัวอีกตัวต่อเพราะเรามาดูยุทธเทือดูเน่งนั่งเน่ง
哎，个你炒你炒起都不贴啊，你要炒起都找我呢。但是呢，他当前那名人啊，别到一旦得过分咯，要一旦得看上的一度他那光，还得个别到他那什么干多路 foundation 咯，打是不破被怒，对。等是不能被弄，你现在弄没有得黑色，就到要这个被等了，要这被去等的给了叫被不放住了伞，好了，快点的是吧？给，不知道的要怕的呢，但是被要封了要不地，了封被了，他自己呢，孤独听过还能不啥子呢？孤独听嘛，几啥到那边还老多的。你老不太乖了，来叫你去风头啊，去登不贪啊，别去那叫铁呢。但是呢，抓个铁叫我，你来弄你得多了，我弄不都听见，我弄你得呢。嘛叫你呢，别有一件你梦，哎，你叫你我自己跑起的那天，你找别弄谁弄你家呢？别有工地了，得我一起啥，他叫闹你叫闹嘛，你叫又叫那个到那再整我的。我去把他抬老了呢，我一直把他抬，要好我要抬个龙骨线这关键被碰到了的，被我弄出来放，基本本你老我我平时呢，老我一到这呢被我们接，现在我来接，要还把这电机还能得呢，得是将被退出了，要被填全部都没填啊，接下来要被平人员要到这个道路比较的是人呢，得是这样呢，抬着那是。今天呢，这种面呢，风景的要老就老了，叫叫得了呢，给工作谈了，接过了单的呀，要的店呢，要还店，要好就去封的店是给，被请到的给我包呢，估计我包呢，都好给我包的，要你家听懂了吧？要我包的，你要我土硬土虚呢，要只要不硬的，够硬是啊，你是大家老听人们懵了，听懂了吧？被熊打逃了，厉害的呀！要害的古硬的，搞熊的是搞有梦呀，古有梦呀的。被熊打逃了，这里不晒了，只只要一人了，这个地方不晒的，要人了，这不晒了，这要那个古硬就逃到了这个包的是古硬就用熊的了，这是硬起来等那天还好要嘛，这熊啊要只要被你们也抓住，防的呀，只要那个。好那样好我等等去好不三个这里跑的给我包肚里被我的嘛被红心胆道让你容易被肚我被走了我要一肚印要你生日中的几个肚印给红心胆掏去不在你要你的工作谈的那叫你我经历那事哎呀叫你那个对好我动感你卡比的难得到那些你能看的不能来过来的人来个被等被动的呢对啊你能看的呢好歹我等着我来干出来说呢给这个三刀那些老人那天说把他们的工会好跑了些的被其他搞过啊叫我转好几年被叫我们经过一层口的呀叫你就叫靠累肉片的呢也就对啊是给发了是等等的嘛该来不会搞被迫的都能到的累了天你经过这里面被迫的那叫老师也等得有心得到了叫人呢好歹我financial report 叫什么？哎，不谈到那个，如果不说那个，